ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑާއެކު މިފަހަރު ބައިވެރިވަޑައިގަންނަވަނީ މެހްމާނެއްގެ ގޮތުގަ ދިވެހިރާއްޖޭގަ ވަރަށް އަގުހުރި ޚިދްމަތްތަކެއް ކުރައްވާފައިވާ ވަރަށް އިއްޒަތްތެރި ބޭފުޅެއް. އަޅުގަނޑު އެބޭފުޅާގެ ތަޢާރަފްގަ ދަންނަވަން ހުރި ވާހަކަތައް ގިނަކަމުން އަޅުގަނޑު ހަދާނެ ގޮތަކީ، އަޅުގަނޑާ އެބޭފުޅާޔާ ދެކެވޭ ވާހަކައިގެ ތެރެއިން ތިބޭފުޅުންނަށް ލިބިވަޑައިގަންނަވަން ބޭނުންފުޅުވާ މަޢުލޫމާތުތައް ލިބިވަޑައިގަންނަވާނެ ކަމުގަ ދޫކޮށްލާނަން. އާދެ، އަޅުގަނޑުގެ މެހްމާނަކީ އޮނަރަބަލް އަޙްމަދު މުޖްތަބާ. ޝުކުރިއްޔާ އިނގޭތޯ އަޅުގަނޑާ ބައްދަލުކުރެއްވީތީ. އަޅުގަނޑުގެ ކޮއްކޮ ވީމަ އެ ވާހަކަ ވެސް ދަންނަވާލަން އިނގޭތޯ. އާދެ، އަޅުގަނޑު އެ ހިސާބަށް ދާން އަދި ފަހުން ރާވާފަ އޮތީ އަޅުގަނޑުމެން ދެބެންކަން. އާދެ، އަޅުގަނޑު އެހެން ބޭބެ އެހެން ވިދާޅުވީމަ އަޅުގަނޑު ވާހަކަ ގެންދާނީ ބޭބެ ކޮއްކޮ ދަންނަވައިގެނެއް ނޫން. އެހެން ނަމަވެސް، ދުނިޔޭގަ އަޅުގަނޑާ އެންމެ ތިމާގެ ބޭފުޅަކަށް ހުންނަވާ ހަމަ އެންމެ ބޭފުޅަކީ މުޖްތަބާ، އެއީ އަޅުގަނޑުގެ އެއްބަނޑު އެއްބައްޕަ ބޭބެ. އެހެންވީމަ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި ވަގުތު ދެއްވާ އަޅުގަނޑަށް ތިޔަ ވާހަކަކޮޅު ދައްކަވާތީ. އާދެ، އަޅުގަނޑު އެންމެ ފުރަތަމަ ދަންނަވާލާ ހިތް އޮތީ މި ތުއްޕުޅު އިރުގެ ކިޔަވާ ވިދާޅުވުމުގެ ދުވަސްވަރުގަ ހޭދަކުރެއްވި ދުވަސްވަރުގެ ވާހަކަ ފުރަތަމަ ވިދާޅުވެދެއްވަފާނަންތޯއޭ؟ އާދެ، އެންމެ ފުރަތަމަ އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ ވާހަކައަކީ އަޅުގަނޑަކީ މަޖީދިއްޔާއަށް ދިޔަ މީހެއް ކުއްޖެއް ނޫނޭ. އަޅުގަނޑު ކިޔެވީ ފަރީދިއްޔާ ކިޔާ މަދަރުސާއެއްގަ، އެއީ ގަލޮޅު މަދަރުސާގެ ނަން. އެތަނުގަ އަޅުގަނޑު އުޅުނިން ގާތްގަނޑަކަށް 6 އަހަރު. ދެން އޭގެ ފަހުން މި އަޅުގަނޑު ސަރުކާރުން ފޮނުއްވީ ސިލޯނަށް އޭރު ކިޔަނީ. ދެން އަޅުގަނޑާ އެކީގަ އަޅުގަނޑާ ލައިގެން ހަތް ކުދިން ދިޔަ. ދެން އެއީ 1956ގަ ސޯސަންވިލާ ކިޔާ ތަނަކަށް. ދެން އެތަނުގަ އުޅެމުން ފުރަތަމަ އަޅުގަނޑު ދާން ޖެހުނު މޮންޓެސަރީ ސްކޫލަކަށް ވެސް. ދެން އޭގެ ފަހުން އަދި އެހެން މޮންޓެސަރީ ސްކޫލަކަށް ވެސް ގޮސް ދެން ސެންޓް ޕީޓަސް ކޮލެޖް ކިޔާ މި ވެލަވައްތަގަ ހުންނަ ވަރަށް މަޝްހޫރު ސްކޫލެއް. ބަމްބަޕިޓިޔަ. ބަމްބަޕިޓިޔަ. ދެން އެތަނުގަ 1 އަހަރު ވީ ފަހުން ސަރުކާރުން ގަސްތު ކުރައްވައިފި ޒާހިރާ ކޮލެޖަށް އަޅުގަނޑުމެން ލާން. އެއީ މަރުދާނާ. ދެން ކަންދިމާވި ގޮތުން އަޅުގަނޑު އުޅެން ޖެހުނު ޒާހިރާ ކޮލެޖުގަ 1 އަހަރު. ދެން އޭގެ ފަހުން ބަދަލުވީ ޓްރިނިޓީ ކޮލެޖަށް. ދެން އެއީ ކެންޑީގަ ހުންނަ ޓްރިނިޓީ ކޮލެޖް. ޓްރިނިޓީ ކޮލެޖް ކެންޑީ. ދެން އެތަނުގަ އަޅުގަނޑު ޖީސީއީ ނިމެންދެން އުޅުނީ އެތަނުގަ. އާދެ، އެހެންވީމަ ސްރީލަންކާގަ ތި ކިޔަވައިވިދާޅުވި ދުވަސްވަރަކީ ސްރީލަންކާޔަށް މިނިވަންކަން ލިބި ވަރަށް ކުރީކޮޅު. އާދެ، އެއީ އަޅުގަނޑުމެން އެތަނަށް ދިޔައީ ސްރީލަންކާޔަށް މިނިވަންކަން ލިބުނުތާ ބަރާބަރު 10 އަހަރު ވެސް ނުފުރެނީސް. ނުފުރެނީސް. އަޅުގަނޑުމެން ދިޔައީ. އެހެންވީމަ އަޅުގަނޑު މި ވާހަކަ މިގޮތުން މި ދަންނަވާލީ ވެސް އަޅުގަނޑުމެން ތި ދައްކަވާ ވާހަކަފުޅު އައްސަވަން ތިއްބެވި ބޭފުޅުންގެ ހިތްޕުޅަށް ވަދެދާނެ. އެ ދުވަސްވަރު އެހާ ކުރީކޮޅުގަ ސްރީލަންކާއަށް ވަޑައިގެންނެވި ބޭފުޅުންގެ ތެރެއިން ބޭފުޅެއްގެ ވާހަކަފުޅުގަ ސްރީލަންކާގަ އޭރު އޮންނަ މަސްރަޙް، މީހުންގެ މަސައްކަތް ކުރުމަށް އެމީހުން ކުރިމަތިލާ ގޮތް، ސްކޫލްތައް ހިނގާ ނިޒާމް، އެކަންތައްތައް ހުރި ގޮތުގެ އިޙްސާސް ކުރެއްވުނީ ކޮންކަހަލަ ކަންތައްތަކެއް؟ އަޅުގަނޑު މި ދަންނަވާލަނީ އަޅުގަނޑަށް ފެނުނު ގޮތް އިނގޭތޯ. މި ފުރަތަމަ މި އޮންނަނީ ފުރަތަމަ ފަސް ސްޓޭންޑަޑެއް ނޫން، އޭރު ކިޔާނީ ކްލާސް. އެއީ ޕްރައިމަރީ ސްކޫލް. ދެން މި އޮންނަނީ މި ޖޭއެސްސީއޭ. އެއީ އޭގެ 3 އަހަރު ފަހުން. ދެން އަދި އޭގެ 2 އަހަރު ފަހުން އޮންނަނީ އެސްއެސްސީ ކިޔާ އެއްޗެއް. އެއީ އަޅުގަނޑުމެން މިހާރު މި ޒަމާނުގަ ވިއްޔާ ޖީސީއީ އޯޑިނަރީ ލެވެލް. ދެން އެއަށްފަހު އަދި 2 އަހަރު އޮތް އެޗްއެސްސީ. މި އެސްއެސްސީގެ މާނަޔަކީ ސީނިއަރ ސެކަންޑަރީ ސެޓްފިކެޓް. ޖޭއެސްސީއަކީ ގްރޭޑް 8 ނިމިގެން ޖޫނިއަރ ސެކަންޑަރީ. ޖޫނިއަރ ސެކަންޑަރީ ސެޓްފިކެޓް. ދެން އެޗްއެސްސީއަކީ ހަޔަރ ސެކަންޑަރީ ސެޓްފިކެޓް. އެއީ 12 އަހަރުގެ ސްކޫލަށް ފަހުގަ އޮންނަ އެއްޗެއް. އެހެންވީމަ އަޅުގަނޑު ކޮންމެއަކަސް އެސްއެސްސީއަށް ފަހުން އަޅުގަނޑު ސްރީލަންކާއަކު ނޫޅެ. އަޅުގަނޑު ދާން ޖެހުނީ އެހެން ތަނަކަށް. އާދެ، އެސްއެސްސީއަށް ފަހުގަ އޭރު ސަރުކާރުން ނިންމަވާ ގޮތަކީ އެސްއެސްސީ ރަނގަޅަށް ފާސްވީމަ، ސަރުކާރުން ރާއްޖޭން ބޭރަށް ފޮނުއްވާ، މަތީ ތައުލީމަށް ފޮނުއްވާ ބަޔަކު އެ އޮންނަ ނިޒާމެއްގެ ތެރޭގަ ފޮނުއްވުން. އެގޮތުން ދެން ރާއްޖޭން ބޭރަށް މަތީ ތައުލީމަށް ވަޑައިގެންނެވި. އެހެން؟ މި ރާއްޖެ ބޭރު ތި ވިދާޅުވީ މި ސިލޯނުން ނިމިގެން؟ ސިލޯނުން ނިމިގެން ވީގޮތަކީ ހަގީގަތުގަ އަޅުގަނޑަށް ޖެހުނީ ނިއުމޯނިއާ. އެހެންވީމާ، ނިއުމޯނިއާ ޖެހިގެން ހޮސްޕިޓަލްގަ ވަރަށް ސަކަރާތްވެފަ އޮތީ. ދެން އަޅުގަނޑު އެފަހަރު އޮތީ ނިއުމޯނިއާ ނުޖެހުންނަމަ، މި ސްކޫލްގެ ފަސްޓް 15ގެ ރަގްބީ ޓީމަށް ލައްވާނެ. އެހެންނަމަވެސް ނިއުމޯނިއާ ޖެހީމަ ޑޮކްޓަރު ބުނެފި ކަލެއަކަށް ދެން މީގެ ފަހަކުން ނުކުޅެވޭނެ. ދެން އޭރު އެމްބަސީއެއް ނޫން ކިޔަނީ އިނގޭތޯ. އޭރު ކިޔަނީ މޯލްޑިވިއަން ގަވަރންމަންޓް ރެޕްރެޒެންޓޭޓިވް. ދެން ވިދާޅުވެއްޖެ އެބައޮތޭ ސްކޮލަޝިޕެއް ޕާކިސްތާނަށް ދާން. ބޭނުމިއްޔާ ލިބިދާނެ. ދެން އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ މި ރަގްބީ ނުކުޅެވެންޏާ ރަނގަޅުވާނީ ޕާކިސްތާނަށް ދިޔައްޔާ. ދެން މި ރަގްބީގެ ވާހަކަ ވިދާޅުވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ޓްރިނިޓީ ކޮލެޖަކީ ރަގްބީގެ ގޮތުން ސްރީލަންކާގަ އެންމެ މަޝްހޫރު ސްކޫލްތަކުން އެއް ސްކޫލް. އެހެންނޫންތޯ؟ އެއީ ސްރީލަންކާގެ ރަގްބީގެ އޭރު އޮންނަ އެންމެ ސްކޫލް މެދުގަ އޮންނަ އެންމެ ބޮޑު މެޗް އޮންނަނީ ޓްރިނިޓީ ކޮލެޖާ ރޯޔަލް ކޮލެޖާ ދޭތެރޭ. އެ ޝީލްޑަށް ކިޔަނީ ބްރެޑްބީ ޝީލްޑް. އެއީ އެންމެ މަތީ މި ދެ ސްކޫލަކީ ރަގްބީއެއް. ޓްރިނިޓީ ކޮލެޖަކީ މިހާރު ސްރީލަންކާ، އޭރު ކިޔަނީ ސިލޯން. ސިލޯނަކީ މި ކްރިކެޓަށް މަޝްހޫރު ތަނެއް އޭރުވެސް އިނގޭތޯ. އެހެންނަމަވެސް ޓްރިނިޓީ ކޮލެޖަކީ ރަގްބީގެ ތަނެއް. ދެން ރޯޔަލް ކޮލެޖަކީ ކޮޅުނބުގެ އެންމެ މަތީ އެއް ސްކޫލް. އެހެންވީމަ އެއީ ޓްރިނިޓީ ކޮލެޖްގެ މި ދަންނަވާ. ތިހެން ވިދާޅުވީމަ އަޅުގަނޑު ހިތަށް ވަނީ އަޅުގަނޑު ސްރީލަންކާ ކިޔަވަން އުޅުނުއިރުގަ އެ ޓްރިނިޓީ ކޮލެޖުގެ ރަގްބީ ޓީމާ ދޭތެރޭގަ މީހުން ދެކެވޭ ވާހަކަ ސްކޫލްތަކުގެ. އެހެންވީމަ އެއީ ދެން ވީގޮތަކީ. ދެން އަޅުގަނޑު އޭރު ގޮސް އީސްޓް ޕާކިސްތާން ކިޔާ ތަނެއްގަ ދެ އަހަރު އުޅެފަ. އޭރުގެ އީސްޓް ޕާކިސްތާނަކީ މިހާރު ވިއްޔާ ބަންގްލަދޭޝް. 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 ވަޑައިގެން ހުންނެވީ ބަންގްލަދޭޝްގެ މިހާރުގެ ވެރިރަށް، އޭރުގެ އީސްޓް ޕާކިސްތާނުގެ އޭރު އެއީ އީސްޓް ޕާކިސްތާނުގެ ވެރިރަށް. އެހެންނަމަވެސް އެއީކީ މުޅި ޕާކިސްތާނުގެ ވެރިރަށެއް ނޫން އިނގޭތޯ. އެހެންނަމަވެސް ދެން އީސްޓް ޕާކިސްތާނުގަ އުޅެފަ ދެ އަހަރަށް ފަހުގަ އަޅުގަނޑު ދިޔައިން އެއް އަހަރު ވަންދެން މެޑިކަލް ކޮލެޖަށް ވެސް. އެހެންނަމަވެސް ވީގޮތަކީ އަނެއްކާވެސް އަޅުގަނޑު ބަލި ބޮޑުވެގެން ނެތް ކުރިޔަށް ގެންދެވޭކަށް. ދެން އޭރު ގަވާއިދު އޮންނަނީ މެޑިސިން ކިޔަވަން ފޮނުވައިފިއްޔާ، މެޑިސިން ނުކިޔަވައިފިއްޔާ އެ ނިމުނީ. ދެން އަޅުގަނޑަށް އެކަމް ސެޓްފިކެޓް ވެސް ދީފައިވޭ. މީނަގެ އެ ވީގޮތަކީ އަޅުގަނޑު ރިލެޕްސް ޖެހުން. މި އަޅުގަނޑު ކުރިން ދެންނެވި ނިއުމޯނިއާ. އެހެންނަމަވެސް ދެން އޭރު ސަރުކާރަކުން ގަބޫލު ނުކުރުއްވި މި މެޑިސިން ނޫން އެހެން އެއްޗެއް ކިޔަވާ. ޑޮކްޓަރުކަން. އެހެންވީމަ ދެން އެ ހިސާބަށް ނިމުނީ. އޭރު އެއް އަހަރު ވެއްޖެ މެޑިކަލް ކޮލެޖު. ދެން އެ އާލާސްކަންފުޅާ އުޅުއްވަން ޖެހިގެން ވަޑައި މާލެ. އަޅުގަނޑުގެ މި ޑޮކްޓަރ ބުނި އަޅުގަނޑު ސެޓްފިކެޓް ވެސް ދިން ކަލޭ ރިލެޕްސް ޖެހިދާނެ. އަޅުގަނޑުގެ މި ބަރުދަން މަދުވެގެން ހުންނަން ޖެހޭ 53 ކިލޯ. އޭރު އަޅުގަނޑު ބަރުދަނަކީ 47 ކިލޯ. އެހެންވީމަ އަޅުގަނޑަށް މި ކޮޅުނބުން ޓްރީޓް ކުރި، މި އާ މަގުމަތީގަ ކޮޅުނބުން ޓްރީޓް ކުރި ޑޮކްޓަރު ވެސް އަޅުގަނޑަށް ސެޓްފިކެޓެއް ދިން. މިގޮތަށް ހުރެގެން ކަލެޔަށް މެޑިސިން ކިޔަވާކަށް ތިމަންނަޔަކަށް އެއްބަހެއް ނުވެވޭ. އެއީ އަޅުގަނޑު މެޑިސިން ކިޔަވަން ދާން މި ސެޓްފިކެޓް ދިން މީހަކީ ވެސް. ހަގީގަތުގަ ވިއްޔާ އަޅުގަނޑު ޖެހޭނެ ބޮޑު މެޑިކަލް ޓެސްޓެއް ހަދަން. އެކަމް މީނައަކީ މި ކޮޅުނބުގަ ވަރަށް މި ގަދަރުކުރާ ޑޮކްޓަރަކަށް ވާތީ އޭނަ he is fit enough to go and study. އެހެން ކިޔާފަ ދިން ސިޓީއަކަށް އަޅުގަނޑު ދެވުނީ. ފުރަތަމަ ވަޑައިގެންނެވުނީ. ހަމަ އޭނަ ފަހުން މި ބުނީ ކަލަ އަޅުގަނޑު މި އެހެންނޫނީ އަޅުގަނޑަށް ރިލެޕްސް ޖެހިދާނެ. ވަޑައިނުގަންނަވާ. އެހެން ކަހަލަ ތަންކޮޅެއް ފަސޭހަ. އެ ޑޮކްޓަރަކީ ޑާޑްންސް އޭނަ ކިޔަނީ ޑޮކްޓަރ ހެންޑީ. ހެންޑީ، އޭނައަކީ ވަރަށް ގިނަ ތަންތަނުގެ މި ކޮންސަލްޓަންޓް. އާދެ، އާދެ، ޑޮކްޓަރ ހެންޑީ، ވަރަށް މަޝްހޫރު ޑޮކްޓަރެއް އޭނަ. ދެން އެއަށްފަހުގަ މާލެ ވަޑައިގަތީ. ވަޑައިގެންފަ ދެން ހަޔާތްޕުޅުގަ މަސައްކަތްޕުޅު ފެއްޓެވީ ކޮން ރޮނގަކުން؟ ދެން ފުރަތަމަ އަޅުގަނޑު އީޕީއެސް ކިޔަވާދޭން ފެއްޓީ. އިނގޭތޯ އަދި ސަރުކާރު ވަޒީފާއަށް ދިޔުމުގެ ދެން މި އަޅުގަނޑު އެހެން ސްކޫލްތަކުގަ ވެސް ކިޔަވާދިން. މާވަޑިއާ ކިޔާ ތަނެއްގަ ވެސް، އެމްއެލް ސްކޫލް ކިޔާ ތަނެއްގަ ވެސް. ދެން އަދި ޕްރައިވެޓް ޓިއުޝަންތައް ވެސް ދިނިން. ދެން އެންމެފަހުން ސަރުކާރުން އަޅުގަނޑަށް ވަޒީފާ ދެއްވީ އިނގިރޭސި ސެކްރެޓަރީގެ ވަޒީފާ ޓީސީޑީ ހާ ކިޔާ ތަނެއް. ޓީސީޑީ ހާއަކީ 24 ގަޑިއިރު ރަސްމީ ތަނެއް. އޭރު ހުންނަނީ މެންދުރުކުރި ރަސްމީ ތަންތަނާ، މެންދުރުފަސް ރަސްމީ ތަންތަނާ. އެކަމް ޓީސީޑީ ހާއަކީ 24 ގަޑިއިރު ރަސްމީ ތަނެއް. އެއީ އަތޮޅުތެރެއިން މެސެޖެއް އަތުވެދާނެ ދަންވަރުވެސް ކޮންމެސް ކަމެއް އެކަހަލަ ކަންތަކާ. އެއީ މުޅި ރާއްޖެއާ މި މުވާސަލާތު ކުރާ މައިގަނޑު ސަރުކާރުގެ. ދެން ރާއްޖޭން ބޭރާ ވެސް މުވާސަލާތު ކުރާނެ އިނގޭތޯ. އެއީ މޯސް ކޯޑުން ދެން މެސެޖް ފޮނުވާނެ. މި އޭރު ދެން ހުންނަނީ ސްރީލަންކާގެ ހުންނަ އެމްބަސީ. އޭރު މި އެއްކަލަ ރެޕްރެޒެންޓޭޓިވް އޮފީހުން ކެނޑިއްޖެ، އެއީ ދިވެހިރާއްޖެ މިނިވަން ތަނަކަށް ވެއްޖެ. އެ ކުރީ ހުންނާނެ އެމްޖީއާރް. ޓީސީޑީ ހާގަ ކިހާ ދުވަހަކު އުޅުއްވިތޯ؟ ޓީސީޑީ ހާގަ އަޅުގަނޑު އުޅުނިން 2 އަހަރާ ދުވަސްކޮޅު. ދެން މި އަޅުގަނޑަށް ވީ ގޮތަކީ މި ހަނދުމަ ހުންނާނެ ކަންނޭނގެ ގާނޫނު އަސާސީ ބަދަލުވެފަ ބޮޑުވަޒީރެއް ވެސް ލައްވައިފި. ދިވެހިރާއްޖޭގަ. ދިވެހިރާއްޖޭގަ ބޮޑުވަޒީރެއް ލައްވާފަ އަޅުގަނޑު ބަދަލު ކުރުއްވީ އެމްއެންޓީސީ މާލޭ އެއާލައިން އޭޖެންސީގެ އެސިސްޓެންޓް ޑިރެކްޓަރ. އެ ތަނަކީ ރާއްޖޭގަ މަތިންދާބޯޓުގެ ދަތުރު ނިޒާމެއްގެ ތެރޭގަ ފެށިގެން އޭޖެންޓަކަށް، އޭޖެންސީއަކަށް ހުރި ތަން އެއީ. ދެން ކަންދިމާވި ގޮތުން އަދި ވީ ގޮތަކީ. އެއީ އެންމެ ފުރަތަމަ އެތަން ހައްދަވާފަތޯ އެތަން ހަވާލު ކުރެއްވީ؟ ނޫން، އެންމެ ފުރަތަމަ އެތަން ލެއްވީ އަޙްމަދު އާދަމް. އަޙްމަދު އާދަމަކީ އެނގިވަޑައިގަންނަވާނެ ވަރަށް ގިނަ ތަންތަނުގަ މަސައްކަތް ކުރަމުން ގެންދެވި ބޭފުޅެއް. އެހެންވީމަ، މި ޒަކީ ޕްރައިމް މިނިސްޓަރަކަށް ވަޑައިގެންފަ އަޅުގަނޑު މިލީ އެތަނަށް. އެ އަޙްމަދު އާދަމަކީ އިންޖީނުގެ ވެސް ބަލަހައްޓަވަނީ. އިންޖީނުގެ ވެސް އަދި ގިޔަރު ކިޔާ ތަނެއް ވެސް ހުންނާނެ. އެކަހަލަ ތަންތަން ވެސް. އެހެންވީމަ އެއީ ވަރަށް އަވަދިނެތި އުޅުއްވި ބޭފުޅެއް. އެގޮތުން ޒަކީ އަޅުގަނޑު އެތަނަށް ލެއްވި. ދެން އެހެންނަމަވެސް އިނގޭތޯ އޭރު އިބްރާހިމް ނާސިރަށް އަޅުގަނޑު ރިޕޯޓް ކުރަން ޖެހޭ. އޭރު އިބްރާހިމް ނާސިރަށް ރިޕޯޓް ކުރާ އެންމެ ސަރުކާރު ހުންނަނީ ދެތަން. އެއީ ވަޒީރުންގެ މަޖިލީހު އޮފީހުން އަޙްމަދު ޒަކީ، ދެން އަޅުގަނޑަށް ދާން ޖެހޭ. އެހެން އޮވެފަ ދެން ނާސިރު ހެއްދެވި ގޮތަކީ އެތަން ވެސް ދިޔައީ ޕްރައިމް މިނިސްޓަރުގެ އޮފީހުގެ ދަށަށް. ދެން އޭގެ ފަހުން އަޅުގަނޑަށް ޖެހުނީ މި ޝިޕިން ޑިޕާޓްމަންޓްގެ މެނޭޖަރުކަން ކުރަން. އެއީ ވަރަށް ޝިޕިން ޑިޕާޓްމަންޓުން އޭރުން ކުރަމުން ގެންދިޔަ ކަންތައްތައް ކުޑަކޮށް ވިދާޅުވެދެއްވާނެ. ޝިޕިން ޑިޕާޓްމަންޓަކީ މިތަނަށް އަންނަ ހުރިހާ ބޯޓު ފަހަރުގެ މުދާ ބޭލުން. އެއީ އެއްކަމެއް. ދެން އެތަނުގެ މަސައްކަތު މީހުން މުދާ ނުބާލާ އިރަކު ވެއްޖެޔާ ޖެހިދާނެ ގޮސް މިސްކިތްތައް ސާފުކުރަން. މިސްކިތަކީ އޭރު މިދެންނެވި ގަބުރުސްތާނު. ގަބުރުސްތާނު. އެ ކޮންމެ މިސްކިތެއްގެ އޭރު އޮތް ގަބުރުސްތާނު ވެސް. އެބަ އެތަންތަން ސާފުކުރަން ޖެހެނީ ޝިޕިން ޑިޕާޓްމަންޓުގެ ވީނަ ނޮޅާ. ވީނަ ނޮޅާ އެތަންތަން. އޭރު ޕޯޓް ކޮމިޝަނެއް ނޫފެދޭ. ޕޯޓް ކޮމިޝަން އެއީ ތަންކޮޅެއް ފަހުން އައީ. އުފެދުނީ. އެހެންވީމަ ޝިޕިން ޑިޕާޓްމަންޓުގަ އުޅުއްވިއިރުގަ ރާއްޖެއަށް މުދާ ހިފައިގެން އަންނަ ބޯޓު ފަހަރުގެ މުދާ ބޭލުމުގެ ހުރިހާ މަސައްކަތެއް ކުރާނީ ޝިޕިން ޑިޕާޓްމަންޓް. ދެން އަނެއްކޮޅުން ރާއްޖޭން ބޭރަށް އެއްޗެއް ފުރާކަމަށް ވެއްޖިއްޔާ ކަނޑުމަހާ އެކަހަލަ އެއްޗެއް ބަރުކުރުން ވެސް އެއީ ޝިޕިން ޑިޕާޓްމަންޓް. ޝިޕިން ޑިޕާޓްމަންޓް މި މުދާ ބޭލުމާ މުދާ ބަރުކުރުމާ. އަނެއްކާ ގުދަން ކުރުމާ ހިސާބަށް ޝިޕިން ޑިޕާޓްމަންޓުގެ ހަވާލު. މި ޝިޕިން ޑިޕާޓްމަންޓުން ގެންދަން ޖެހޭނީ މި ހަނޑޫ، އޭރު ދެން ހަނޑޫ ގުދަންތަކެއް ހުންނާނެ. ކާޑުގެ ބާވަތްތައް. ދެން މި ދެން ހުންނަ އެ އާންމު މުދާ އެހެން ގޮތަކަށް ދަންނަވަނީ ޖެނެރަލް ކާގޯ އެއްޗިތައް ބަހައްޓަން ޖެހޭނީ ކަސްޓަމް ގުދަން. ދެން ޝިޕިން ޑިޕާޓްމަންޓުގަ އުޅުއްވާފަ ދެން ސަރުކާރުގެ ދެން ވީގޮތަކީ އިނގޭތޯ އޭރު މި ދިވެހިރާއްޖޭގެ ބޯޓް ކުންފުންޏެއް އޮތް. އެހެންނަމަވެސް އެ ބޯޓްތައް ހިންގަނީ ކޮޅުނބު. އެއީ އެމްއެންޓީސީ ސިލޯން ލިމިޓެޑް ކިޔާ ތަނަކުން އެ ބޯޓްތައް. އާގު ބޯޓް ފަހަރުތައް. އާގު ބޯޓް ފަހަރުތައް ހިންގަނީ. ދެން ވީގޮތަކީ އެތަނުގެ ބޮޑުބޭފުޅަކީ ކޮލި އަލިމަނިކު. މި ހަނދުމަފުޅު ހުންނާނެ ދިވެހިރާއްޖޭގެ ޓުއަރިޒަމް ފެށުނީ 1972ގަ. އޭރަކު މިތަނަކު ނުހުރޭ ބޭންކެއް. މި ވަރަށް އެހެން ވައްތަރެއްގެ ވާހަކައެއް މި ދަންނަވަނީ. ތިކަހަލަ މައުލޫމާތު އެނގޭތޯ އަޅުގަނޑުމެންނަށް ބޭނުންވަނީ. އޭރަކު ނުހުރޭ ބޭންކެއް. ދެން އެހެންވީމާ ހަނދުމަފުޅު ހުންނާނެ އޭ މި ޓުއަރިޒަމުން ކުރިން މުޅިން ވެސް އޮންނާނީ އާރްއޭއެފުން މި ވިޔަފާރި ކުރާ މީހުންނަށް ޕައުންޑް ލިބޭނެ. ބޭރު ފައިސާ. ބޭރު ފައިސާއަކަށް ލިބޭނެ ޕައުންޑް. ޕައުންޑް. ދެން ޕައުންޑް ހިފައިގެން ދާނެ މި ސިލޯނަށް ވެސް ގޮސް ވިޔަފާރި ކުރަން. ޕައުންޑް ކޮޅެއް އޭގެ ކުރީގަ އަޅުގަނޑުމެންގެ ކަރަންސީއަކީ މަސް. މަސް. ދިވެހި މަސް، މޯލްޑިވް ފިޝޭ ކިޔާނީ ސްރީލަންކާ، ސިލޯން މީ. އެހެންވީމަ މަސް ދީފަ އެއްޗެއް ގަންނަން. ދެން ވީގޮތަކީ މި ބޭންކެއް ނުހުންނާތީވެ މި ޓޫރިޒަމް ފެށުނު ތަނުގަ އޮންނަނީ މުޅިއެކު ދެ ކުންފުނި. ނިއުމަން ޓްރެވެލް އޭޖެންސީއަކާ، ނިއުމަން ޓޫރިސްޓް އޭޖެންސީއަކާ ސީޓީއޭ، ކްރެސެންޓް ޓްރޭޑިން އޭޖެންސީ. އެވެސް އޭޖެންސީ. ކްރެސެންޓް ޓޫރިސްޓް. އެހެންވީމަ ކްރެސެންޓް ޓޫރިސްޓް އޭޖެންސީގެ މި ބޭފުޅެއް އަލިމަނިކަކީ. އިބްރާހިމް ނާސިރު ވެސް އޭގެ ބޭފުޅެއް. ހަތަރު ބޭފުޅުން ތިއްބަވަނީ. އިބްރާހިމް ނާސިރު، ކޮލީ އަލިމަނިކު، ކަނޑި އަޙްމަދު އިސްމާއިލް މަނިކު، އަޙްމަދު އާދަމް. އެއީ ސީޓީއޭ. ސީޓީއޭގެ ހިއްސާދާރުންނަކީ އެއީ. އެއީ ސީޓީ. ދެން ކޮންމެއަކަސް ކޮލީ އަލިމަނިކު މި ގެންދެވީ، މި އެ ގެންދެވީ ސިލޯން މަގުން ސިންގަޕޫރަށް ގޮސް، ސިންގަޕޫރުން ކޮންމެސް ބޭންކަކަށް އެއްކަލަ މި ލާރިކޮޅު ޖަމާކުރަން ޖެހޭނެ. މީހުން މި އަންނަނީ، ބޭންކެއް ނެތީވީ އަންނަނީ ނަގުދު ހިފައިގެން. އާދެ، ކޭޝް. ނަގުދު ހިފައިގެން. ދެން ވީގޮތަކީ ކަން ދިމާވި ގޮތުން އެ އަލިމަނިކު ބަލާ ގޮސް ހުރި މީހާ އަތަށް މި ދެއްވި ދެ އެއްކަލަ އޭނަ މި ފޯމް ފުރާ މި ޑިކްލެއާ މިކަންތައް ނުކުރާކަން އެނގިއްޖެ މި ކަސްޓަމް މީހުންނަށް. ދެން އޭރު އަޅުގަނޑު ދަންނަވާނީ. ވިދާޅުވީ ސްރީ ލަންކާގެ ކަސްޓަމަށް. އެއްކަލަ މީހާ. އެއްކަލަ، އެއީ މި ފައިސާކޮޅު މި އަލިމަނިކު ގެންދަވަން ޖެހޭނެ ސިންގަޕޫރަށް ބޭންކަކަށް. މި ފައިސާ ގެނައިކަން އެނގިގެން ގޮސް ވީގޮތަކީ އަލިމަނިކުގެ ސާޗް ކޮށްފަ ފެނިއްޖެ. ފެނިގެން އަލިމަނިކު އޮތީ ބޮޑު ކުށްވެރިޔަކަށް ހަދާ. ކުށްވެރިޔަކަށް ވެފަ ޖަލުގަ ވެސް ދުވަސްކޮޅެއް ދިޔަ. ސްރީލަންކާގެ ސަރުކާރުން މި އަލިމަނިކަށް މި ކަންތައް ކުރަމާނެ. އެ ވީގޮތަކީ އެމީހުން އަޅުގަނޑު ދަންނަވާނީ ދިވެހިރާއްޖޭގެ މި ޝިޕިން އޭރުގެ ޝިޕިން އޮޕަރޭޝަން އޮންނަނީ ކޮޅުނބު. އެއީ މިތަނަކު ނުހުރޭ ޓެލެކްސް މެޝިނެއް ވެސް. އަޅުގަނޑުމެން މޯސް ކޯޑުން ފޮނުވާ މެސެޖެއް އެކަނި އެވެސް އެ ދަނީ ސްރީލަންކާގަ ހުންނަ ދިވެހިރާއްޖޭގެ އެމްބަސީ. އެތަނުން މި އަންނަނީ މިތަނަށް މޯސް ކޯޑުން ފޮނުވާ. އަނެއްކާ ސްރީލަންކާގަ ދިވެހި ކުންފުނީގެ އެކަށީގެންވާ ގިނަ އަދަދެއްގެ ބޯޓު ފަހަރު ހުރި. 60 ބޯޓެއް އެހެންނޫންތޯ ގާތްގަނޑަކަށް. އޭރަކު އަދި 60އަކަށް ނުދޭ. އެހެން ނަމަވެސް އޭރުވެސް ސްރީލަންކާގެ އޭރަކު އަދިވެސް އެއީ ސިލޯން. ސިލޯންގަ. އެތަނުގެ ސައިފަން އެއްޗެހިވެސް މި ދަނީ ދިވެހިރާއްޖޭގެ ބޯޓު ފަހަރު. އެހެންވީ އެމީހުންގެ ނެތް އެވަރަށް. އެހެންވީމަ އެމީހުން ކޮންމެއަކަސް އަޅުގަނޑު ދަންނަވާނީ ވަރަށް އެންވިއަސް ވެފަ ތިބި ދިވެހިރާއްޖޭގެ ޝިޕިން. ހަސަދަވެރި ނަޒަރަކުން ބަލަމުން ދާ. އެހެންވީމަ ވީ ކަމެއްކަމަށް އަޅުގަނޑު ދެކެން. ދެން އަޙްމަދު ޒަކީ ވަޑައިގަތީ ރަސްމީ، އޭރު އަދިވެސް އެއީ ޕްރައިމް މިނިސްޓަރ، ރަސްމީ ދަތުރެއްގަ ވަޑައިގަތީ މި އިންޑިއާއަށް. ދެން އިންޑިއާއިން ހުއްދަ ދިނީ ޝިޕިން ލިއޭސޯން އޮފީހެއް ބޮމްބާގަ ހުޅުވަން. މިހާރު ބަހުން ވިއްޔާ މުމްބާއި. އޭރު ބޮމްބޭ. އާދެ، ބޮމްބޭގަ. ހުޅުވަން. ދެން އެހެން ނަމަވެސް އެތަނަށް ކުރަންޖެހޭ ޚަރަދުވެސް ގެންނަން ޖެހެނީ މި ބޭރު. ވާހަކަޔަކީ މި ޝިޕިން މި އެމްއެސްއެލްގެ މި އޮފީހެއް ހުރޭ ލަންޑަން. ލަންޑަނުގެ މިހާ އޭރު އެމްއެސްއެލް ލިބޭ ނާލުތައް މި އިތުރުވާ އެއްޗެހިތައް އެތައް އެކި މި ދާ ބަނދަރުން އޮންނާނެތޯ މި ބަނދަރަށް ކުރަން ޖެހޭ ޚަރަދު. މުދާ ބޭލުމާ، މުދާ އެޅުމާ މިކަހަލަ ކަންތައްތައް. ބަނދަރު ކުރުމުގެ ވެސް އަގު އޮންނާނެ. އޭގެ ދެން ބާކީ ހުންނަ އެއްޗެހިތައް މި ފޮނުވަނީ ލަންޑަނުގަ ހުންނަ އެކައުންޓު. ދެން ކޮންމެއަކަސް މި ހުއްދަ ދިނީ އެ ތަނުން ލިބޭ އެއްޗެހީގެ ބާކީ ވެސް ބޭނުން ކުރާކަށް ހުއްދަ ދިނީ. ބޭރުން މިދެންނެވި އެ ޚަރަދު ކުރަން ވެސް ގެންނަން ޖެހެނީ ލަންޑަނުން. ބޭރުން އެތެރެ ކުރާ ފައިސާއެއް. އެ ހަމަ ލަންޑަނުން ސީދާ ފޮނުވަނީ މި ބޮމްބޭ އޮފީސް ހިންގަން. އާދެ، އާދެ. ދެން ކޮންމެއަކަސް މި އެތަނަށް އަޅުގަނޑު ވެސް ގެންގޮސް އެއީ ފަހަރެއްގަ އަލިމަނިކަށް ކޮންމެސް ކަމެއް އަނެއްކާވެސް ދިމާވެއްޖިއްޔާ ހުންނަން ޖެހޭނެތޯ؟ މި ކަންތައްތައް ހިންގާނެ މީހަކު. ދެން އެގޮތަށް އަދިވެސް އިތުރު ދިވެހިންތައް ވަރަށް ގިނަ މީހުން ކުދިންނޭ މި ދަންނަވަނީ ވަރަށް ޒުވާނުންތަކެއް ފަހުން ދިޔަ އިނގޭތޯ. ދެން އެހެންވީމާ، އެއީ އަޅުގަނޑު މި ޝިޕިންއާ ބެހޭ އެކްސްޕީރިއެންސް. އޭރު އަދި ތަޖުރިބާ ލިބުނު ތި މަސައްކަތްޕުޅުގެ ތެރޭގަ ވަރަށް މުހިއްމު ކަމެއް ނޫންތޯ އެއީ ގިނަ ބޯޓް ފަހަރު ދުއްވިއިރުގަ ބޯޓް ފަހަރަށް ފަޅުވެރިން ތައްޔާރު ކުރެއްވުމާ. އާދެ، ފަޅުވެރިން، ރާއްޖޭން. އާދެ، ފަޅުވެރިން ބަލަ އޭރު ރަނގަޅު ކަމަކީ، ހުރިހާ ފަޅުވެރިންނަކީ މިދެންނެވި އޮފިސަރުން ފިޔަވާ ދިވެހިންނޭ. ތިޔައީ އަޅުގަނޑު ތިހެން ވިދާޅުވޭތޯ އަޅުގަނޑު މިހާރު ދަންނަވަނީ. އޭގެ އަނެއް އަތަށް ޖަހާފަ. އެކޮޅުކޮޅުން ޖަހާފަ މިހާރު. ދެން އަނެއްކާ ދިވެހިން ރަނގަޅުކަމުން ފަހުން އިނގޭތޯ އޭގެ ތަންކޮޅެއް ފަހުން. އެތައް ބައިވަރު އޭޖެންސީތަކެއް ހުއްޓޭ ދިވެހިން ރިކްރޫޓް ކުރާ ހޮންކޮން ބޯޓު ފަހަރަށާ، ގްރީކް ބޯޓު ފަހަރަށާ، މިތަންތަނަށް މި ދިވެހި ފަޅުވެރިންގެ ބޭނުން. ދިވެހި ފަޅުވެރިން ހޯދާ ރިކްރޫޓިން އޭޖެންޓޭ ކިޔާ އެތައް ބަޔަކު އުޅުނޭ އިނގޭތޯ. އެމަ ދިވެހީންގެ ރީތި ނަމެއް. ވަރަށް އިނގޭތޯ ހީވާގި ސީމަނު. ދެން ތިވިދާޅުވާ ދުވަސްތައް ސްރީލަންކާގަ މި އަލިމަނިކުގެ ބެއްލެވުމުގެ ދަށުގަ ހިނގަމުން ދިޔަ. ދެން ފަހުން އަލިމަނިކު ވީ ގޮތަކީ މިދެންނެވި ކަންތަކާ ހުރެ. ދެން މިދެންނެވި މި ހުރިހާ ބޯޓު ފަހަރު މި ދަތުރުތައް ހެދުމާ މިކަންތައްތައް މިއޮތީ ބޮމްބޭ ގޮސް. އަލިމަނިކު ހުންނަވަނީ ސިންގަޕޫރުގަ. ދެން އަޅުގަނޑުމެން ޖެހެނީ އަލިމަނިކަށް އެންމެ ފަހުން މީނަ ތަނަކުން މީނަ މުދާ މިވަރަށް މި މުދާ ލިބިއްޖީވިއްޔާ މި ދަތުރު ނިމޭއިރަށް މިހާ ފައިދާ އެހެންވީ މީނަ ކަމެއް މީނަ ކަމެއް. ދެން އަލިމަނިކު ހަމަ ނޫނެކޭ އާނއެކޭ އެހެން ވިދާޅުވާނީ. އެގޮތަށް އަޅުގަނޑުމެން ދިޔައިން ދެން ގޮސް، އޭރު އަލިމަނިކު ހުންނަވަނީ ކޮންތާކުތޯ؟ ސިންގަޕޫރު. ސިންގަޕޫރު. ދޭތެރެ އަދި އެނގިވަޑައިގަންނަވާތޯ މި ނާސިރުގެ އެއްއިރު ދިވެހިރާއްޖޭގެ ވަރަށް ބައިވަރު ވައިސް ޕްރެސިޑެންޓް ތިއްބެވި. އާދެ. އަލިމަނިކަކީ ވައިސް ޕްރެސިޑެންޓް. އާދެ. ދެން އަފްސާރް މޫސާ ދީދީއަކީ އަނެއް ވައިސް ޕްރެސިޑެންޓް. ދެން އަޅުގަނޑު ހަނދާންވަނީ އަޙްމަދު ހިލްމީއަކީ ވެސް. އަޙްމަދު ހިލްމީ ވެސް ވައިސް ޕްރެސިޑެންޓް. ދެން އެހެންވީމަ މި އިންޑިއާ މީހުން މި އޮޅިފަ ތިބެނީ. އެއް ވައިސް ޕްރެސިޑެންޓް އަނެއް ވައިސް ޕްރެސިޑެންޓް. އަޅުގަނޑު ހަނދާންވޭ ހަމަ ތި ދުވަސްވަރު. ދެން މި އަޅުގަނޑު ހިތުން މި ބޮމްބޭގަ ހުންނަވާފަ. ދެން މާލެ ބަދަލުވެވަޑައިގެންނެވީ ސަރުކާރުގެ. މާލެ ބަދަލުވީ މި ކޮޅުގެ ސަރުކާރު ބަދަލުވިތާ ގާތްގަނޑަކަށް އަހަރެއް ކައިރިވަނީ. އިނގޭތޯ؟ އެ 79 ހިސާބުގަ. 79ގެ އޮކްޓޫބަރު 1ގަ އަޅުގަނޑު މާލެ ވަޑައިގަތީ. އޭރު މި ޓެލެކްސްތަކާ މިކަހަލަ ކަންތައްތައް ކޭބަލް އެންޑް ވަޔަލެސް ކިޔާ ބަޔަކު. އެހެންވީމަ މިތަނުގަ މި ބޮމްބޭގަ އެކުރި މަސައްކަތް މިތަނުގަ އެބަ ކުރެވޭ. އިނގޭތޯ؟ އެހެންވީމަ ބޮމްބޭ އިމާރާތެއްކޮށްފަ އަޅުގަނޑުމެން މިތަނަށް ބަދަލުކުރީ. އިނގޭތޯ؟ ބަދަލުވިތަނުން ވީގޮތަކީ އޭގެ އަނެއް ދުވަހު އަޅުގަނޑަށް ލިބިއްޖެ އެހެން ވަޒީފާއެއް. އިތުރު. އެއީ ޑިރެކްޓަރ އޮފް ޓުއަރިޒަމް އެންޑް ފޮރިން އިންވެސްޓްމަންޓް. އެއީ ޑިޕާޓްމަންޓް. އެތަން އެއީ އެ 979 ވަނަ އަހަރުގެ ތެރޭ. 79 ވަނަ އަހަރުގެ އޮކްޓޫބަރު 2ގަ. އެއީ އަޅުގަނޑުމެން އައީ އޮކްޓޫބަރު 1ގަ. އޮކްޓޫބަރު 2ގަ. އެއީ ފުރަތަމަ ފަހަރަށް ދިވެހިރާއްޖޭގަ ޓުއަރިޒަމްގެ ކަންތައްތައް ސަރުކާރުން ހިންގާ އޮފީސް ގޮތުގައި ތަން ވީ. އާދެ، އޭ ކުރިންވެސް އެ އޮފީސް ހުރި. އިނގޭތޯ؟ އަޅުގަނޑަށް ހީވަނީ ނާސިރު އިރުގަހެން އެ އޮފީސް ހެއްދެވީ. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑު އައީ އޭރު ނާސިރެއް ނޫން. އިނގޭތޯ؟ ޒަކީގެ ވެރިކަން ނިމި. އާދެ، އޭރު އެތަން ވަގުތީ ގޮތުން ހިންގަވަނީ އުމަރު ޒާހިރު. އުމަރު ޒާހިރު. ދެން އެތަނުގަ ކުރެއްވި މަސައްކަތްޕުޅަކީ ކޮބާ؟ އާދެ، އެއީ ވަރަށް ވަރުގަދަ މަސައްކަތެއް. އޭރު ދިވެހިރާއްޖެ ފައިސާ ލިބެނީ ދެގޮތަކަށް. އެއީ ޓުއަރިޒަމް ލިބުނު އެއްޗަކާ މަސް ވިއްކައިގެން ލިބުނު. ކަނޑުމަސްގެ އެކްސްޕޯޓް ކޮށްގެން ލިބުނު އެއްޗެއް. ކަނޑުމަސްގެ އޮތް ދެގޮތަކަށް. ދެގޮތަކަށް. އެއީ ދެ ކުންފުންޏެއް. އެއް ކުންފުންޏަކީ ފެލިވަރު ހުންނަ މި މަސް ދަޅު ބަންދުކުރާ ފެކްޓަރީ. އެއީވެސް ޖަޕަނީޒް މީހުންގެ، ޖަޕާން މީހުންގެ ތަނެއް. އެތަނަށްވެސް މަސް ގަނޭ. ދެން އަނެއް މަސް އޮންނަނީ ހޯކޯ މަރުބޭނީ، މި އެ ކިޔާނީ މަދަ ވެސަލްސާ، ކަލެކްޓިން ވެސަލްސާ. އެމީހުން އެ ރޯ މަސް ގަނެގެން؟ ދިވެހި މަސްވެރިން އަތުން ގަނެ. އެމީހުން މި ސީދާ ރޯމަސް ގޮތުގަ އެމީހުން ގެންދަނީ. ގެންދަނީ. އެކަމް މި ކެނަރީގެ މީހުން އެތަނުން ގަންނަ އެއްޗިހި މި ދަޅަ. ދަޅަ. އެހެންވީމަ އެކަންތަކަށް އެއީ އެއްބައި ފޮރިން އިންވެސްޓްމަންޓް. ދެން އޭރު ހުރި އަދި ދެން ފޮރިން އިންވެސްޓްމަންޓަކަށް އޭރު ހުންނަނީ އެންމެ ރިސޯޓެއް. އެއީ ކްލަބް މެޑް. އެއީ ބޭރު މީހުން ހިންގާ. ދެން އަޅުގަނޑު އައިއިރު އޮތް މި އެގްރިމެންޓެއް އިންޑިއާގެ ތާޖް ހޮޓަލަށް. މީހުން ވެސް ދެ ތަނެއް، ދެ ރަށެއް. އެއީ ވިލިވަރު ބިޔާދޫއާ ވިލިވަރަށް. އެއީ މި ބޭރު ތަންތަނެއް. ފޮރިން އިންވެސްޓަރުންގެ ގޮތުގަ މިތާގަ ޓޫރިޒަމްގެ ދާއިރާގަ. ދެން އެއީ ނާސިރު އިރުގަ ފެށުނު ކަމެއް. އެއީ އެއާ ސިލޯން ކޮންމެސް ގޮތެއް ހަދާފާނެތީ މޯލްޑިވިއަން އެއާލައިންސް. އެއީ އެކަމް އިންޑިއަން އެއާލައިންސް ޓްރިވެންޑްރަމުން އައިސް ޓްރިވެންޑްރަމުން ކޮޅުނބަށް މިދަނީ އެއާ މޯލްޑިވްސް ގޮތުގަ. މޯލްޑިވިއަން އެއާލައިންސް ގޮތުގަ ގޮސް އަނެއްކާ އަންނަނީ. އެއީ އެހެންނޫނީ އެއާ ސިލޯން މީހުން ކޮންމެފަދަ ގޮތެއް ވެސް ހަދާފާނެ ހުރިހާ އޭރު އިނގޭތޯ ޓޫރިސްޓުން އަންނަނީ ކޮޅުނބު މަގު. ދިވެހިރާއްޖެ. ފުރަތަމަ ޗާޓަރު ވެސް އަންނަން ފެއްޓީ 81 އަޅުގަނޑު ހަނދާން. އެއީ އެއާޕޯޓް ތަންކޮޅެއް ބޮޑުކޮށް. އެހެންވީމާ، އެއީ ވެސް އޮތް ކަމެއް. އެހެންވީމާ މިހާރު ތިޔަ ވިދާޅުވެ ދެއްވަނީ އޭރު އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ވިޔަފާރީގެ ކަންތައް އެކްސްޕޯޓް އިމްޕޯޓުގެ އިތުރަށް ދެން ކުރެވެމުން ދިޔަ ކަންތައްތަކެއް އެއީ މަތިންދާބޯޓް ދުއްވުން ވެސް ފެއްޓުނީ ދިވެހިރާއްޖޭގެ ނަމުގަ އެހެން އެއާލައިނެއް ބޭނުންކޮށްގެން. ދެން ފަހުން އެކަމް އެ ދެ އަހަރަށް ފަހު މި އިންޑިއަން އެއާލައިނުން އެކަންތައް ހުއްޓާލާ. ދެން ދިވެހި ރާއްޖޭން ވެސް މަތިންދާބޯޓް އެއީ މި ޗާޓަރުތައް އަންނަން ފެއްޓީމަ ކޮންމެހެން މަޖުބޫރެއް ނުވޭ. ޗާޓަރު މިއަންނަނީ ސީދާ ޔޫރަޕު. ޔޫރަޕު. ދެން މި ޓޫރިޒަމްގެ ދާއިރާގަ ކިތަކަށް އަހަރު ހޭދަކުރެއްވިންތޯ؟ ދެން މި 82ގަ ވީގޮތަކީ ނޮވެމްބަރު 11 އަޅުގަނޑުގެ ވަޒީފާ ސަރުކާރުން ބަދަލުކުރުއްވީ. އެއީ ވަޒީރެއްގެ ވަޒީފާ ދެއްވި. މިނިސްޓަރ އޮފް ޓްރާންސްޕޯޓް އެންޑް ޝިޕިން. ދެން އެކަމް އޭރުވެސް އިނގޭތޯ އަބަދުވެސް މި އެމްއެސްއެލްގެ ޑިރެކްޓަރެއް ގޮތަށް ހުންނަން ޖެހޭ އިނގޭތޯ. އެއީ ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ޓްރާންސްޕޯޓް މިނިސްޓަރެއް އައްޔަން ކުރެވުނު ފަހަރު. ޓްރާންސްޕޯޓް އެންޑް ޝިޕިން ކިޔާފަ ފުރަތަމަ އުފެދުނު. އޭގެ ކުރީގަ އަޅުގަނޑު ހީވޭ ޓްރާންސްޕޯޓް އޮންނަހެން. އެ ކާރު ރަޖިސްޓްރީކޮށް، ބައިސްކަލް ރަޖިސްޓްރީކޮށް، އެހެންނަމަވެސް ޓްރާންސްޕޯޓް އެންޑް ޝިޕިން ކިޔާފަ ވުޒާރާއެއް އުފެދުނު ފުރަތަމަ ފަހަރު. އެ ވުޒާރާގަ މި ދައުރު ހަމަވަންދެން ހުންނެވިންތޯ؟ އެ ވުޒާރާގަ ހުއްޓާ ވީގޮތަކީ އަޅުގަނޑު ހައިޖެކް ކުރީ އިނގޭތޯ. އާދެ، ތިޔަ ވާހަކަ އެއީ އަޅުގަނޑު ހިތުން ވަކި ވާހަކައެއް ގޮތުގަ ވިދާޅުވި. އެ ވަރަށް ދިގު ވާހަކައެއް. އާދެ، އެހެން ނަމަވެސް، އަޅުގަނޑަށް ހީވަނީ މި އަޅުގަނޑުމެން އަތުގަ ވަގުތު އަދިވެސް އެބައޮތް އިނގޭތޯ. އެހެންވީމާ، އަޅުގަނޑުމެންނަށް ތިޔަ ވާހަކަ އެއީ ވަކި ވާހަކައެއް ގޮތުގަ ވިދާޅުވެ ދެއްވާ. ފުރަތަމަ އެ ވާހަކަ ބާއްވާފަ ސަރުކާރުގަ އަދާކުރެއްވި ވަޒީފާތައް. ދެން އެހެންވީމާ މި ޓްރާންސްޕޯޓް މިނިސްޓަރކަން ހުރެފަ މިދެނީ ހައިޖެކް ކޮށްފަ ގޮސް މި ވަރަށް ބޮޑެތި ހާނިކަތައް ވެފަ. އެންމެ ފަހުން އިންޑިއާގެ މިލިޓަރީ ހޮސްޕިޓަލެއްގަ އަޅުގަނޑުމެން ޓްރީޓްމަންޓް ވެސް އޮތީ. ދެން އާތަނުން އެ އަޅުގަނޑުމެން ކުޑަކޮށް އޭގެ ސުރުޚީ އަޅާލާ ދާން. އެއީ 3 ނޮވެމްބަރުގެ ހާދިސާ ވާހަކަ ތި ވިދާޅުވީ. އާދެ، އާދެ. ނޮވެމްބަރު 3. ނޮވެމްބަރު 3ގަ ރާއްޖެއަށް ބިދޭސީންގެ ބަޔަކު ހަތިޔާރު ހިފައިގެން އައި ދަތުރެއްގަ ދިމާވި ކަންތަކުގެ ވާހަކަ ތި ވިދާޅުވީ. އެހެންނު؟ އެހެންވީމަ، އޭގަ ވީ ހާނިކައެއް ކޮންމެއަކަސް ފުރަތަމަ އަޅުގަނޑުމެން ގެންދިޔައީ ޓްރިވެންޑްރަމަށް. ދެން އެތަނުން ވަގުތީ ފަރުވާ ދީފަ ގެންދިޔައީ އެ މީހުންގެ ތަންކޮޅެއް ބޮޑު ހޮސްޕިޓަލަކަށް. އެއީ ޕޫނާގަ. ދެން އެތަނުގެ އެތައް ޒަމާނެއް ކޮށްފަ އަޅުގަނޑު އައިތަނުން ދެން އަޅުގަނޑަށް ދެއްވީ އޭރު ހެދީ މިނިސްޓްރީ އޮފް ޓޫރިޒަމް ކިޔާ މިނިސްޓްރީއެއް ހުރި. އެތަނުގެ ފުރަތަމަ މިނިސްޓަރަކަށް އަޅުގަނޑު. އެއީ ވީގޮތަކީ. ދެން އެހެން އޮވެފަ ވީގޮތަކީ އަޅުގަނޑު އެންމެ ފަހުގެ މިނިސްޓީރިއަލް މި ވަޒީރެއްގެ ވަޒީފާ އަދާކުރީ މިނިސްޓަރ އޮފް ޓްރޭޑް އެންޑް އިންޑަސްޓްރީސް. އެހެންވީމަ ރާއްޖޭގަ ތިން ވުޒާރާއެއްގެ މިނިސްޓަރކަން ކުރައްވާފަ. ދެން އެއީ އަޅުގަނޑު އެންމެ ފަހުން. ދެން އަޅުގަނޑު ހިތަށް އެރީ އަޅުގަނޑު 21 އަހަރު ވީމަ ދެން އެކަށީގެންވާ ވަރަށް ސަރުކާރު. އަޅުގަނޑު ތި ހިސާބަށް ވަޑައިގަތުމުގެ ކުރިން އަދި ވިދާޅުދެއްވަން މީނުންތޯ ރައްޔިތުންގެ މެމްބަރެއް ގޮތުގަ ވެސް ޕާލަމެންޓް. އެއީ ފަހުންނޭ. އޭގެ ފަހުން އަދި. ދެން ވީގޮތަކީ އަޅުގަނޑު ހިތަށް އެރީ ދެން 21 އަހަރު ވީމާ އެވީ މި އިސްތިފާ ދޭށޭ. ދެން ހަމަ ބަރާބަރު 21 އަހަރު ފުރުނު ދުވަހު އަޅުގަނޑުގެ ރެސިގްނޭޝަން ސިޓީ ފޮނުވި. ދެން ކަންދިމާވި ގޮތުން އެ ރެސިގްނޭޝަން އަޅުގަނޑު މި ރައީސް ގަބޫލު ކުރެއްވި އޭގެ ދެ ދުވަސް ފަހުން. ބައެއް ފަހަރު ވާގޮތެއް. އޭގެ ދެ ދުވަސް ފަހުން. އެހެންކަމުން ދެ ދުވަސް އިތުރު. ދެން ވީގޮތަކީ އެހެން، ދެން އަޅުގަނޑު ވީގޮތަކީ އަޅުގަނޑު ހިއްސާ އޮންނަ ރިސޯޓެއްގަ މަސައްކަތްޕުޅު ފެއްޓެވި. މި އޭގެ ހަމަ އަމަލީ ގޮތުން ހިންގުން ބައިވެރި. އޭރު އަޅުގަނޑު އެތަނު ކުރި މަސައްކަތެއްގެ ވާހަކަ ދަންނަވަން. އެތަން މި މާހައުލަށް ފްރެންޑްލީ ތަނަކަށް ހެދި. އެންވަޔަރަންމަންޓް ފްރެންޑްލީ ރިސޯޓަކުން ހެދި. ދެން ސަރުކާރުން ވެސް ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް އެ ވިސްނުމުގެ ދަށުން ރިސޯޓެއްގެ މަސައްކަތް ބައްޓަން ކުރެއްވި އެގޮތަށް. ސަރުކާރުން ވެސް އެކަންތައް ގަބޫލު ކުރައްވާފަ އަޅުގަނޑުމެންނަށް އިނާމެއް ވެސް ދެއްވި. އެންވަޔަރަންމަންޓް ފްރެންޑްލީ ތަނެއް ކަމަށް ގަބޫލު ކުރައްވާފަ. ދެން ރައްޔިތުންގެ މަޖިލިހަށް ވަޑައިގަތީ ކޮންއިރަކު؟ ދެން ވީގޮތަކީ ރައްޔިތުން މަޖިލިހަށް އަޅުގަނޑު ދިޔައީ 1994 ގެ އޮތް އިންތިޚާބަކުން. ދެން އަޅުގަނޑު މި އެއް އަހަރު ހުރެފަ އަނެއްކާވެސް އިސްތިފާ ދިނީ. އެހެންވީމަ، އަޅުގަނޑު އެހެންވީމަ، މި 5 އަހަރު މުއްދަތެއް ހަމައެއް ހަމައެއް ނުވޭ. އެހެންނަމަވެސް މި އަޅުގަނޑުމެންގެ މި ވާހަކާގެ ތެރެއަށް މި އެ މަސައްކަތްޕުޅު ކުރެއްވިކަން މި ގެނައީ، ރައްޔިތުންގެ މި ފަރާތުން ވޯޓެއް ލިބިވަޑައިގަންނަވައިގެން ވެސް ރައްޔިތުންގެ ޚިދުމަތުގަ ވެސް އުޅުއްވިއޭ، ދައުލަތުގެ ޚިދުމަތުގަ ވެސް އުޅުއްވިއޭ. އަނެއްކާ ދިވެހި ރާއްޖޭގަ ހިންގަމުން ގެންދިޔަ ކުންފުނިތައް ސަރުކާރު ބައިވެރިވެގެން ހިންގި ކުންފުނިތައް ހިންގުމުގެ ތެރޭގަ ވެސް އުޅުއްވަން ޖެހިވަޑައިގަތޭ. އެހެން. އާދެ، މި މިނިސްޓަރ އޮފް ޓްރޭޑް އެންޑް އިންޑަސްޓްރީ ހުރިއިރު އެސްޓީއޯގެ ވެސް އެންމެ އިސް މީހެއް ގޮތުގަ އަޅުގަނޑު ހުންނަން ޖެހުނު. އާދެ، އާދެ. ދެން އަޅުގަނޑުމެން އެނބުރިލަމާ ހިންގަވާ ދެންމެ ތި އިޝާރާތް ކުރެއްވި ކަންތައް. 3 ނޮވެމްބަރުގެ ވާހަކަ. އަޅުގަނޑަށް ހީވަނީ 3 ނޮވެމްބަރުގެ ވާހަކަ މީސްމީހުންގެ ތުންތުންމަތިން އެ ފަތުރާ ވާހަކައަށްވުރެ ކަނޑައެޅިގެން އޭގެ އެއް ބައި ތަޖުރިބާ ކުރެއްވި ބޭފުޅާ އަނިޔާ ލިބިވަޑައިގަތުމުގެ ކުރިން ކަން ހިނގާދިޔަ ގޮތް މި ވާހަކަ އަޅުގަނޑު އެކަށީގެންވޭ މީގެ ކުރިން ވެސް ވިދާޅުވެފަ އޮތުން. އެހެނަސް މިފަހަރު އަޅުގަނޑުމެންގެ މެދުގަ މި ދެކެވޭ ވާހަކައި ތެރޭގަ ކުޑަކުޑަކޮށް އަލިއަޅުވާލަ ދެއްވާނަންތޯ؟ 3 ނޮވެމްބަރު އެ ފުރަތަމަ އަދި އޭގެ ކުރިން އަދި އަޅުގަނޑު ދަންނަވާނަންތޯ ދައުލަތުގެ އެހެން ވަޒީފާއެއް ވެސް އަދި އަޅުގަނޑު އަދާކުރީމޭ. އާދެ. އެއީ އެންމެ ފުރަތަމަ ހިއުމަން ރައިޓްސް ކޮމިޝަން. އެ ކޮމިޝަން އެއީ ނޮވެމްބަރު 10، 2003ގަ. އެ ކޮމިޝަނުގެ މެމްބަރަކަށް ވެފަ އަދި ޗެއާމަނެއް ގޮތުގަ ވެސް ހުރިން. އެންމެ ވަރަށް ތަފާތު ތަޖުރިބާތަކަކަށް މޫނުފުޅު ދެއްވަން ޖެހުނު. އެހެން ނޫންތޯ؟ އެހެންވީމަ އެއީ މި ރަސްމީ ގޮތުން އަޅުގަނޑު ދައުލަތުގެ ވަޒީފާއެއް އަދާކުރި ފަހަރު. ދެން އޭގެ ފަހުން ވެސް އެހެން ކަމެއް ވެސް ކޮށްލިން. ދެން އެހެންނަމަވެސް ތިޔަ ނޮވެމްބަރު 3ގެ ވާހަކަ ބޭނުން އަޅުގަނޑަށް އެ ވާހަކަ ވިދާޅުވެ ދެއްވަން އަޅުގަނޑު މި އެދެނީ، ނޮވެމްބަރު 3ގެ ވާހަކަ އަޅުގަނޑުމެންގެ ތެރޭގަ ތަފާތު ގޮތްގޮތަށް، ތަފާތު މީސްމީހުން ދުށްގޮތް އެބަހުރި ލިޔެފަވެސް، ކިޔާދީފަވެސް އެބަހުރި. އަނެއްކޮޅުން އެކަމުގަ ބައިވެރިވި މީހުން ސީދާ އެ ނުބައި އަމަލުތައް ހިންގި މީހުން ތަފާތު ގޮތްގޮތަށް ވެސް ކިޔާދީފަ ރެކޯޑްކޮށްފަ ހުރި އެއްޗެތި އެބަހުރި. އަޅުގަނޑު މިއުޅެނީކީ އެމީހުން ދެއްކި ވާހަކަ ދޮގުކޮށްފަ އެ ވާހަކައެއް ނޫން. ސީދާ ދެކެވަޑައި ކަންތައްތައް ތަހައްމަލް ކުރެއްވި އަނިޔާތައް މި ވާހަކަތައް ކުޑަގޮތަކަށް މީގޮތަކީ އެމީހުން އައީ އެދުވަހު ފުރަތަމަ އަޅުގަނޑު ހީކުރީ އިނގޭތޯ. މީ އަނެއްކާ މީ ކޮންބައެއްބާއޭ މި ފަޓާސް ޖަހަން އިނގޭތޯ. ފަތިހު. ފަތިހު. ދެން އަޅުގަނޑު ދެން މި އަޅުގަނޑު ހިތަށް އަރާ ފަހަރެއްގަ ވެދާނެ އެއްކަ މި ނޮވެމްބަރު 11 ފަޓާސް އަރުވާ މި ބަޑިބޭހުގެ ގުދަން ގޮތް ކޮސް އެކަހަލަ އެތެއް. އެހެންނަމަވެސް ދެން އަޅުގަނޑު ވީ ގޮތެއް އެކި ދިމަދިމާލުން އަޑު އިވެން ފެއްޓި. ދެން އެނގި މި އުޅެނީ ކޮންމެސް މައްސަލައެއް. ދެން އެހެންވީމާ އަޅުގަނޑު ސިފައިންގެ ފޯނު ކުރީމާ އެތަން ނެންގެ ދަރު ބޭފުޅާ. އޭރު ތިޔައީ ވަޒީރެއް. ބޭފުޅާ، ތިބޭފުޅާގެ ޖާނު އަމިއްލަ ސަލާމަތް ކުރައްވާށޭ. މިއުޅެނީ މި ބަޑި މި ހަތިޔާރު ހިފައިގެން؟ ހަތިޔާރު ހިފައިގެން އަރައިގެން. އަރައިގެން. ދެން ކޮންމެއަކަސް ބޭފުޅާގެ ޖާނު އަމިއްލަ ސަލާމަތް ކުރައްވަން މަސައްކަތް ކުރައްވާ. އެއީ. އެ ސިފައިންގެ ދެއްވާ ޖަވާބު. އެއީ އެތަނުން ނެންގެވި ބޭފުޅުން އަޅުގަނޑަށް ވިދާޅުވި. ދެން އަޅުގަނޑު ކޮންތާކު ދާނީ؟ އިނގޭތޯ؟ އަޅުގަނޑު މަންމަ ޖެހިގެން އެއްގެ އެނގިވަޑައިގަންނަވާ. އާދެ، އާދެ. އަޅުގަނޑުމެންގެ މަންމަ. އާދެ، އާދެ. އިނގޭތޯ؟ ދެން މި ޓެރަރިސްޓުން އަތުވެއްޖީވިއްޔާ އަޅުގަނޑު ހޯދާފަ ނުފެނިއްޖީވިއްޔާ ދެން ތިބި މީހުން ގޮސް ދާނެ. ދެން އަނެއްކާ ކަންދިމާވި ގޮތުން އަޅުގަނޑުގެ އަންހެނުންގެ މަންމަވެސް އެވަގުތު މާލޭގަ އިންނެވި. މާލޭގަ އަނެއްކާ އެއީކީ ދިވެހި ބަހެއް އިނގިރޭސި ބަހެއް ވެސް ދަންނަ މީހެއް. ކަންދިމާވި ގޮތުން އޭނަވެސް ހުރީ މާލޭގަ. ދެން ކޮންމެއަކަސް މެންދުރު ހުސްވުން ގާތްގަނޑަކަށް އަސުރު ނަމާދު ވަގުތު ބަޑި ހިފާފަ ހުރި މީހަކާ ދެން ދިވެއްސެއް އައިސް ފަންކިޔާ މިތަނުގަ ހުންނާނެ ކާރު ބާއްވާފަ ހުންނަ ތަނުގަ ގަރާޖަ. ދޮރެއް. އެތަން ކޮށްޕާލާފަ ވަދެ މިނިސްޓަރ ކަމަށް. ދެން އަޅުން މިދަނީ ބަޑި ހިފާފަ އައިމަކާ. އާދެ، އާދެ. އެ ޒަމާނުގައި ކީ ދެން މި ރަށްދެމާ ގޮސް މި ހައްދި ހަނދުރު ކައިރި ކައިރި އަނބުރާ. ދެން އަޅުން އަންހެނުން ދުވެފަ އައިސް ބުނެ ކޮންތާކަށްހޭ ތިޔަ އަހަރެން ފިރިމީހާ ތި ގެންދަނީ؟ ދެން އެމީހުން ބުނި އަނބުރާ ދާ. ގެއަށް ދާ. ދެން ކޮންމެވެސް އަޅުން އަންހެނުން ގެއަށް. ދެން އެތަނަށް ގެންގޮސް އަޅުން މިތިބެނީ އެތަނުގަ އެބަތިބި އަޅުން. ކޮން ހިސާބަކަށް؟ އެއީ އޭރު ހުންނާނެ ޑިއުޓީ ފްރީ ޝޮޕެއް. އެއީ ޗާންދަނީ މަގު. ދެން އަނެއް ފަރާތު މިހާރު އަޅުން ދަންނަވާނީ އެ ރާޑޯޔާ އެކަހަލަ އެ ފިހާރަތައް ހުރި ހިސާބު. އެއީ ޗާންދަނީ މަގު. އެތަނުގަ އަޅުން މި ތިބެނީ. ދެން ވީ ގޮތަކީ އަޅުން މި ތިބެނީ އޯކިޑް މަގާ ޗާންދަނީ މަގާ އެ ބައްދަލުވާ ޖަންކްޝަން. އެއަށްވުރެން ތަންކޮޅެއް އެތެރޭގަ. ހަމަ ކުޑަ ތަންކޮޅެއް އެތެރޭގަ. އެތެރޭ މިދަނީ ތަންކޮޅެއް ދެކުނުގަ. ދެން އެތަނުގަ ތިއްބާފަ އަޅުން އެކަކު އަނެކަކަށް ވާހަކަ ދައްކަން ފެއްޓީމަ އެ ދިވެހިންކަން އަޅުންނަށް ވެސް އެނގޭ އެތަނު. ނޯ ޓޯކިން. އެތަނުގަ ހުރި ތަމަޅަ މީހުން. ކިތަކަށް ތަމަޅަ މީހުން އެތާ ތިބިތޯ އޭރު؟ އޭރު އެތަނުގަ ތިބި އިނގޭތޯ. ހަތިޔާރު ހިފައިގެން. ހަތިޔާރު ހިފައިގެން ތިބި ގާތްގަނޑަކަށް އަޅުން ދަންނަވާނީ ހަމީހުން ތިބި. އިނގޭތޯ؟ ހަތިޔާރު ހިފައިގެން. ދެން ކޮންމެއަކަސް އަޅުންމެން މި ދިޔަ މީހުން އިނގޭތޯ؟ އަޅުންމެން ގެންދިޔަ މީހުން އިނގޭތޯ؟ އެ މީހުން އެތަނުގަ ތިބި މީހުންނާ ކޮންމެސް ވާހަކައެއް ދައްކާ، ތަމަޅަ ބަހުން އިނގޭތޯ؟ ވާހަކައެއް ދައްކާ. ދެން އިރުކޮޅަކުން ގާތްގަނޑަކަށް ބައިގަޑިއިރު ފަހުން މިއަންނަނީ އެމްބިއުލެންސެއްގަ އަޅުގަނޑު އަންހެނުންނާ އިސްމާއިލް ނަސީރާ. ދެން އަޅުގަނޑު އަންހެނުން ކޮންކަމަކަށްހޭ ތިމަންނަ މި ހޯދަނީ؟ ދެން އަޅުގަނޑު ބުނީ އަޅުގަނޑު ދެން ހޯދަނީ. އެކަމަކު މި މީހުން ގޮސް މި ބުނަނީ އަޅުގަނޑު އެބަ ބޭނުންވޭ ކަލެއާ ވާހަކަ ދައްކަން. އެހެން ބުނެގެން އަޅުގަނޑު އަންހެނުން އެހެން ބުނެގެން މި އަރުވަނީ. ދެން އިސްމާއިލް ނަސީރު އަޅުގަނޑު ހީވަނީ އެއީ މިތަނު ކައިރީގަ ހުންނަ ގެއެއްގަ ހުންނަ ބޭފުޅަކަށް ވީމަ ނަގައިގެން ގެންދިޔައީ. ދެން ކޮންމެއަކަސް އަޅުގަނޑުމެން ގާތްގަނޑަކަށް އެތަނުގަ ތިބި މި 5 ގަޑި ބައި އެހެއްކަހަރު ވަންދެން. ދެން އަޅުގަނޑު މެންދުރު ފަރިއްކޮޅު މިކަހަލަ ކަންތަކާ ދޭތެރޭ. މެންދުރު މި ފަރިއްކޮޅު ފަހުން ހަވީރު 3 ގަޑި ކޮންމެސް އެއްޗެއް. ދެން ކޮންމެއަކަސް އަޅުގަނޑުމެން ގެންގޮސް މި އެރުވީ އެތަނުގަ އޮންނަ ދޯންޏަކަށް. އަތިރިމަތީ. މި އުތުރު ފަރާތުގަ ހުންނާނެ ބާރު. ދޯނިފަހަރު. ދެން އެ ދޯނީގަ އިންނާނެ އަދި އެހެން ބޭރު މީހަކުވެސް. އެ ދެން ފަހުން އަޅުގަނޑު އެނގުނީ މީ ފިހާޅޮހީގެ ޑައިވިން އިންސްޓްރަކްޓަރ މީހަކު. އޭނަ ގެންދިޔައީ، އޭނަ މިދިޔައީ ފުރަން އެއާޕޯޓަށް ދިޔައިމަ އެތަނުން މިތަން ބަންދުކޮށްފަ. އޭނަ އެމީހުން މާލެ ދިޔުމުގެ ބަދަލު މިއައީ، އެމީހުން ފިހާޅޮއްސަށް ދިޔުމުގެ ބަދަލު އެ ދޯނި މިއައީ މާލެ. އާނ، އެކަލޭގެވެސް މީހަކު އަތުލާ. އެ ޑައިވިން އިންސްޓްރަކްޓަރ. ދެން ކޮންމެއަކަސް އަޅުގަނޑުމެން ގެންގޮސް ޕްރޮގްރެސް. އަނދިކޮލޮނު ސްކޮއާގެ. އާދެ، އާދެ. އަޅުގަނޑުމެން ގެންގޮސް ޕްރޮގްރެސް ލައިޓަށް. އެއީ ބަނދަރުގަ އޮތް ބޯޓެއް. އޭގަ ތިބީ އެއީ ދިވެހި ރާއްޖެ ނިސްބަތްވާ ބޯޓެއް. އާދެ، ފޯކަސް ލައިޓް ނަންވެސް ދިނީ. އާދެ، އެހެން ތިވާހަކަ އެ އަޅުގަނޑު ދިން ނަމެއް އެ. އާދެ، މިދެންނެވީ ކިޔާ ހެއްވާކަށް. ވާހަކަ ވިދާޅުވާއިރުގަ މި ވާހަކަ އައްސަވަން ތިއްބެވި ބޭފުޅުން ފަހަރެއްގަ އެނގިވަޑައި ނުގެން އޮވެދާނެ ތީވެ އަޅުގަނޑު. ޕްރޮގްރެސް ލައިޓް ނަންވެސް އެއީ އެމްއެސްއެލް އެމްއެސްއެލްގެ ބޯޓެއް، ބޯޓެއް. ބޯޓަކަށް ތިބެ. އާދެ، އެއީ އެމްއެސްއެލްގެ ބޯޓެއް. އެމްއެސްއެލުން ދުއްވާ މި ދިވެހި ސަރުކާރުގެ ހަމަ ސަތޭކައަކުން 100 ބޯޓެއް އެއީ. އެ ބޯޓުގެ ނަންވެސް އެއީ ޕްރޮގްރެސް ލައިޓް. ޕްރޮގްރެސް ލައިޓް. އަޅުގަނޑު އެ ބޯޓަށް އެ ނަންވެސް ދިނީ. ދެއްވީ ވެސް އިއްތިފާގު. ކަންދިމާގެ. ދެން ކޮންމެހެން އަޅުގަނޑު މިހާ އޭރު ދެން ފަހުން މިހިރީ އޭގެ ހޮސްޓޭޖަކަށް ނަން ދިން މީހެއް. އެ ބޯޓް މި އޮންނަނީ މިވެރިން ހިފާފަ. އޭގެ ތިން ގާތްގަނޑަކަށް އިނގޭތޯ އަޅުގަނޑުމެން ދިޔައިރު އަޅުގަނޑު ދަންނަވާނީ 50އަކަށް މީހުން ތިބި. އެހެންތަ؟ ތަމަޅައިގެ މީހުން. ދެން އެންމެ ފަހުން މިދިޔަ މީހުންނާއެކީ ހަމަ ގައިމުވެސް 60 މީހުން. އެހެންތަ؟ އެހާ ގިނަ މީހުން އައިސް. ދެން ކަންދިމާވި ގޮތުން ވާގޮތަކީ އިނގޭތޯ އެއީ މި މާލެއަކީ އެ ބޯޓުގެ ހޯމް ޕޯޓެއް މީ. އެއީ ހޯމް ޕޯޓު މާނައަކީ ގޭބަނދަރު. ގޭބަނދަރު. ގޭބަނދަރަށް އައިމަ ވާގޮތަކީ ދެބައިކުޅަ އެއްބައި މީހުން އަބަދުވެސް ފައިބަން ހުއްދަ އޮންނަ. އެއީ އެމީހުންގެ ރަށްވިއްޔަ. ދިވެހިން. އެހެންވީމަ 26 ފަޅުވެރިން ތެރެއިން 13 ފަޅުވެރިން ބޯޓުގަ ތިބި. ދެން އަޅުގަނޑުމެން ހޮސްޓޭޖުން ގޮތަށް 14 މީހުން ލައިގެން ނައްޓާލީ. އެ ރޭގަނޑު. ނައްޓާލާ މި ގާދޫކޮލުން ނުކުންނަނިކޮށް ކަންދިމާވި ގޮތަކީ އޭރު އިންޑިއާގެ މި އެއާފޯސް ކޮންމެސް އެއްޗެއް ޖައްސާފި. ޖައްސާގެން އެމީހުން މިއަށް ބަޑިއެއް ވެސް ޖެހި. ނަސީބަކުން އެ ބަޑި ޖަހަނީ މިއަށް. މި ދަތުރުކޮށްގެ ބޯޓަށް. ދެން ނަސީބަކުން އޭގެ އުންޑަ ނާރަން ވެސް އަޅުގަނޑު މާ ދުރަށް ހިނގައްޖެ. ދެން މި އިންޑިއާ ސިފައިން ތިޔަ ބޯޓަށް އެރިއެއް ނޫން. އެއީ އޭގެ ތިން ރެޔާ ދެ ދުވަސް ފަހުން. ކޮން ދިމާލަކަށްތޯ ބޯޓު މި އޭރު މިސްރާބު؟ ދެން މި މީހުން އަޅުގަނޑުމެން ކައިރި ބުނަނީ މި ދުއްވަނީ އިންޑޮނޭޝިއާގެ އެ ދިމާލަށޭ. އެކަމު ފަހުން އެއީ ދޮގުކަން އެނގިއްޖެ. ދެން ކޮންމެއަކަސް. ކޮން ދިމާލަކަށްތޯ މީހުން ދުއްވިކަން ވަނީ ހަގީގަތަށް؟ އެންމެ ފަހު އެ މީހުން އެ ދުއްވީ ހަމަ މި ކޮޅުނބާ ދިމާ. ސްރީ ލަންކާއަށްތަ؟ ސްރީ ލަންކާއަށް. އެއީ އަޅުގަނޑަށް ފަހުން އެނގުނު އެއްޗެއް އެއީ. އެމީހުން ބޭނުންވީ ވެސް އިނގޭތޯ. އެމީހުން ބޭނުންވީ، އެމީހުން ބުނީ ތިމަންނަމެން ބޭނުންވަނީ އިންޑިއާއަށް ގޮސް، ކޮޅުނބަށް ގޮސް އިންޑިއަން ހައި ކޮމިޝަނަރ މިސްޓަރ ޑިކްސިތާ ނެގޯޝިއޭޓް ކުރާށޭ. ދެން އަޅުގަނޑަށް އެނގުނީ އޭރު ހައި ކޮމިޝަނަރަކަށް ހުންނަ މީހަކީ ވެސް މިސްޓަރ ޑިކްސިޓް ކިޔާ މީހެއްކަން އެނގުނީ މި މީހުން ދެއްކި ވާހަކަ. ދެން ކޮންމެއަކަސް މި ބޯޓު ވާގޮތަކީ އެމީހުން މި ގުޅަނީ ރޭޑިއޯ ޓެލިފޯނު ސިލޯނު ހުންނަ ބަޔަކަށް. މި މީހުން. މި މީހުން މި ގުޅަނީ. ތަމަޅަ ބަހުން ވާހަކަ ދައްކާ. ތަމަޅަ ބަހުން ވާހަކަ ދައްކާ. އެމީހުން ބުނާ އެއީ އަޅުގަނޑަށް ހީވަނީ އެމީހުން މި ޕްލޮޓް ޖަމާއަތް، އެއީ ޕީޕަލްސް ލިބަރޭޝަން އޯގަނައިޒޭޝަން އޮފް ޓެމިލް އީލަމް. އެމީހުންގެ ބޮޑު މީހަކު ދޭ މި އޯޑަރަކަށް މި މީހުން މި ކަންތައް އޭރު ކުރަމުން އައީ. އެމީހުން އާގު ބޯޓަކަށް މި އެރީ އެ މުވާސަލާތު ކުރަން ވެސް ފަސޭހަކަށް ވެގެން ކަންނޭނގެ ދެއްތޯ ފަހަރެއްގަ. އެމީހުންގެ އެއްކަލަ އަޅުގަނޑު ދަންނަވާނީ މި ސަލާމަތްވާން ހޮސްޓޭޖުން ތިބިއްޔާ ސަލާމަތް ވެވޭނުންތޯ. އެމީހުން ބޭނުން ގޮތަކަށް ބޭނުން މިސްރާބަކަށް. މި އެކަމް ވީގޮތަކީ އިނގޭތޯ އެމީހުން ސަލާމަތް ނުވެ. އެ ވީގޮތަކީ އެ އެންމެ ފަހު ދުވަހު އިންޑިއާ މީހުން ހަމަ ހަމަލަ ދިން. އިންޑިއާގެ ސިފައިން. އިންޑިއާގެ މަނަވަރެއް. އެއީ ދިވެހި ސަރުކާރުން އެދިވަޑައިގަތީމަ އައި މަނަވަރެއް. އެއީ ދެން މި އަދި އަޅުގަނޑު މި އެހެން ވާހަކަ ދަންނަވާ މިހިރީ ކަންދިމާވާ ގޮތް. އެއްފަހަރު މި އޭރު އަޑުއައްސަވާނެ ގުޑްވިލް މިޝަން ކިޔާ އެއްޗެއް ކުރޭ. އެގޮތަށް އައި އިންޑިއާގެ މަނަވަރެއް އައިއެންއެސް، އެއީ އިންޑިއަން ނޭވަލް ޝިޕް. އިންޑިއަން ނޭވަލް ޝިޕް ގޮދާވަރީ. ގޮދާވަރީ. ދެން އަޅުގަނޑުމެން މީ އޭރުގެ މިނިސްޓަރުންނަށް ވީމަ އަޅުގަނޑުމެން ވެސް އޭރު ދިޔައިން. ގޮދާވަރީ. އާދެ، ރާއްޖެ މަނަވަރެއް އަތުވެއްޖެ. އެގޮތަށް އާދެ. އަޅުގަނޑުމެން އޭރު ދިޔައިން. ކަންދިމާވި ގޮތުން އެ އަޅުގަނޑުމެންނަށް މި އެޓޭކް ކުރި އެކައްޗެއް ހަމަލަ ދިން. އެއްކަލަ ގޮދާވަރީއާ އައިއެންއެސް ބިސްވާސް ކިޔާ އެއްޗެއް. އެ ދޭތި މި މަނަވަރަށް ދިން ހަމަލާގަ އެމީހުން ވެސް އިނގޭތޯ މި އެ ޓެރަރިސްޓުން ވެސް މެރި ދެ މީހުން. ދެ ދިވެހިން. ދެ ދިވެހިން. ދެން އަޅުގަނޑު އެމީހުން ކައިރި އެމީހުން ދިވެހިން މެރީ. މި މަރާ ސަބަބު. އެމީހުން މި ބުނަނީ މި ދެ މަނަވަރު ފަހަތުން ދުއްވަން ފެއްޓީމަ 5 މޭލަށްވުރެން ކައިރިން އަތުވެއްޖީވިއްޔާ ތިމަންނަމެން މީހަކު މަރާފަ އެއްލާލާނަން. ދެން އިނގޭތޯ އަޅުގަނޑާ އަޅުގަނޑު އަންހެނުންނާ މި ތިބެނީ ހުންގާނު ކޮޓަރީގަ. އެއަށް މި ކިޔަނީ ބްރިޖް. ބްރިޖް. ދެން އަޅުގަނޑު ލައްވާ މި ގިނަ ވާހަކަ މި ދައްކަނީ. މި ވީއެޗްއެފް. އެހާ ކައިރިވީ ވީއެޗްއެފް. އިންޑިއާގެ މަނަވަރާ ދައްކަން ޖެހޭ ވާހަކަ. ވާހަކަ. ކުރިން އެއްކަލަ މި 5 މޭލަށްވުރެން ކައިރިއަށް ނާންނާށޭ ކިޔާފަ ދެއްކި އެއްޗިހިތައް މި ފޮނުވަނީ ރޭޑިއޯ ޓެލިފޯން. އެކަމު މި ވީއެޗްއެފް މިހާރު އައީ އެމީހުން މާ ކައިރި. ވީއެޗްއެފުން މި އެއްޗިހިތައް ގޮވަން ޖެހެނީ އަޅުގަނޑު ލައްވާ މި ވާހަކަ. އިނގޭތޯ؟ ދެން ކޮންމެއަކަސް އޭގެ ތެރޭގަ އަންނަނީ ތިމަން މި ކަލޭމެން ބޭނުމީވިއްޔާ މި ނިގޯޝިއޭޓް ކުރަން އެކޮޅުން މި ބުނަނީ. އިނގޭތޯ؟ ނިގޯޝިއޭޓް ކުރަން މި އިންޑިއާގެ ބަނދަރެއް ޗޫޒް ކުރާށޭ. ދެން މި މީހުން މި ބުނަނީ ތިމަންނަމެން ބޭނުމެއް ނެތޭ، ތިމަންނަމެން ބޭނުންވަނީ ކޮޅުނބަށް ގޮސް އިންޑިއަން ހައި ކޮމިޝަނަރ މިސްޓަރ ޑިކްސިޓާ ވާހަކަ ދައްކާނެ ގޮތެއް ނިންމަން. ދެން ކޮންމެއަކަސް އެގޮތަކުން އެއްބަހެއް ނުވި. ދެން ތި ދަތުރު ތިގޮތަށް ތިބޭފުޅުން ގޮވައިގެން އޭތި ކުރަމުން ދިޔަ. ދެން އަދި ތަންކޮޅު ހަނދާން. ދެމީހުން އެއްކަލަ 5 މޭލަށްވުރެން ކައިރިން އަތުވެއްޖީވިއްޔާ މީހަކު މަރާނެ. އެގޮތަށް ހަމަ މީހުން މި ދެމީހުން ކަނޑަށް އެއްލާ. ދެން އަދި އަޅުގަނޑު ބުނީ ތި މީހެއްގެ ބަދަލު ވިޔަންނުންހޭ ކޮންމެސް އެހެން އެއްޗެއްގަ ކޮންމެސް ފޮތިގަނޑެއް ބަނދެފަ އެއްލާލަން. އެހެން ވެއްޖީވިއްޔާ އެމީހުންނަށް އެކަންތައް އެނގިއްޖެ އެނގޭނެ ތިމަންނަމެން މި ދޮގުކަން މި ހަދަނީ. އެހެންވީމަ ހަމަ ދެ މީހުން އެއްލާލީ. އެއީ އަޅުގަނޑު މި އަނެއްކާ އިނގޭތޯ. އެއީ އަޅުގަނޑު ފިލްމަކުން ނޫނީވިއްޔާ ދެކެވަޑައިނުގަންނަވާ މަންޒަރެއް. މީ ހަމަ މީހަކު މަރާތަން ފެންނަ. ކިހިނެއްތޯ އޭނަ މީހާ މަރާނީ؟ ބަޑިއެއް ބޮލަށް. ބޮލަށް ޖައްސާފަ ކޮށްފާނެ. ދެން އޭނަ މި އެއްލާލަނީ. އެއްލާލަނީ މި ބުނަނީ މިހާރު ފެންނާނެ މީހެއްގެ މި އޮޔާދާތަން. އެއްކަލަ މަނަވަރު. ދިވެހި ރައްޔިތުން. ދިވެސް. ވަރަށް އާދަޔާ ޚިލާފު އަސަރު ކުރުވަނިވި ވަގުތަކަށް ވާނެ އެހެން. ދެން ތިކަންތަކުގައި ދެން އަދި މި މީހުންގެ ވާހަކަ އިނގޭތޯ. ދެން އަޅުގަނޑާ އަޅުގަނޑު އަންހެނުންނާ މި ތިބެނީ މި އެއްކަލަ ހުންގާނު ކޮޓަރީ. އިނގޭތޯ. ދެން މި އަޅުގަނޑުމެން ގާޑު ކުރަން ހުރެ ހަމަ ބަޑިއެއް ދީފަ. މިހާރު އަޅުގަނޑަށް މި އެނގެނީ އެއީ AK-47 އެއްކަން. އެކަމް އޭރަކު ނޭނގެ. ދެން އޭރު އަޅުގަނޑަށް އެނގެނީ އޮޓޮމެޓިކް ބަޑިއެއްކަން. މިހާރު މި އެނގެނީ އެ ކިޔަނީ AK-47. ދީފަ ބާންދަނީ އެއީ އަޅުގަނޑުމެން އެއްތަނުން އަނެއްތަނަށް ގުޑާލާނެ. ދެން އޭރު އަޅުގަނޑު އެންމެން ވެސް ހަތިޔާރު ހިފައިގެން ތިބެނީ. އެ އަޅުގަނޑުމެން ގާޑު ކުރަން މި ހުންގާނު ކޮޓަރީގަ މި ވާހަކަ ދައްކަން ބައިތިއްބާތީ އަޅުގަނޑުމެން ގާޑު ކުރަން ހުންނަ މީހާ މި ދަންނަވަނީ. ދެން އެހެންވީމަ އޭރު އަޅުގަނޑު ހިތަށް އެރީ ކޮން ގޮތަކަށްބާއޭ މަރުވާނީ. އިނގޭތޯ؟ އެއީ އިންޑިއާ މީހުން ވެސް މި ޝޫޓް ކުރަނީ އޭރު. މީނަ އެއްކަލަ އެމީހުން ދެފަރާތުން އިނގޭތޯ؟ ދެ މަނަވަރުން މި އެމީހުން މި އެއީ ކުދިކުދި ބަޑިއެއް ވެސް ނޫން، އެންޓި އެއާކްރާފްޓް ގަން. ބޮޑެތި އެއްޗިތަ؟ އޭގެ އެއްޗެއް އައިސް ޖެހިފަ އޭގެ ޝްރެޕްނަލްތައް ބްރޯކަން ވެގެން. އެގޮތުން އަޅުގަނޑު މި ހާނިކަ. ދެން އެހެންވީމާ މި އެއްކަލަ މީނަ ކުއްލިއަކަށް ހާސްވެގެން ވެސް ބަޑިއެއް ވެސް ޖަހާފަ. އެއީ އެއްގޮތް. އަނެއްގޮތަކީ އެމީހުން، އިންޑިއާ މީހުން މި މަނަވަރަށް ދިން ހަމަލާގަ ކޮންމެސް އެއްޗެއް ވަޒަނެއް ގޮވައިގެން. އެމީހުންނަކަށް ނޭނގޭނެ އެ ބަޑި ޖަހާއިރުގަ ބޭފުޅުން ތިއްބެވީ ކޮންތާކުކަން. ނޫން، އެމީހުންނަށް އެނގޭ މި ވީލް ހައުސް ތެރޭގަ މި ތިބެގެންކަން މި ވީއެޗްއެފުން ވާހަކަ ދައްކަނީ. އެހެންނަމަވެސް އެމީހުންގެ ހަމަލާގެ ދެން ތިބި މީހުން މަރުވި. ދެން ތިބި މީހުން ގެންގޮއްސަ މި ތިބެނީ މި ބްރިޖް މަތީގަ. ދެން ތިބެނީ ބަޑި ހިފާފަ. މި އެމީހުންގެ އަތްމައްޗަށް ނަގާ. އެއީ އެޔަށް މި ކިޔަނީ ހިއުމަން ޝީލްޑް. ހިއުމަން ޝީލްޑެއް ގޮތުގަ ދެން ތިބި މީހުން މި ތިބެނީ އެހެން. މީހުން ބޭނުން. ކޮންމެއަކަސް ދެން އެތަނުގަ ތިބި މީހުން ދެން މަރު. އެހެން މިހާރު 14 މީހުން ތެރެއިން ދެ މީހުން މަރާލި، ދެން ތިބި ހަތަރު މީހުން މަރުވީ އެއްކަލަ އިންޑިއާ މަނަވަރު ދިން ހަމަލާ. އޭރު ދެން އަޅުން މި ދެންނެވި އެ ހަމަލާ ދޭން ފެއްޓީމަ އަޅުން ހިތަށް އެރި ކޮންގޮތަކަށް ބާއޭ އަޅުންމެން ދާނީ. އެއްގޮތަކީ މި އަޅުންމެން ގާޑު ކުރަން އިން މީހާ ކޮންމެއަކަސް ކޮންމެސް ގޮތެއް ވެގެން އަޅުންމެންނަށް ޝޫޓް ކުރުން. މި ބަޑި ޖެހުން. އަނެއް ގޮތަކީ އިންޑިއާގެ ބޮޑެތި ފޮނުވާލާ އުންޑައަކުން އަޅުންމެން ދިޔުން. އަނެއް ގޮތަކީ އިނގޭތަ އެ ވަރަށް މި އަޑިއަށް ނުގޮސް މިއޮތީ ކީއްވެގެންތަ؟ އެހާ ބާރު ބޮޑެތި ވަޒަންތައް އެރިއޭ. އަޑިއަށް ނުގޮސް ހުރި ގޮތަކީ މީގެ އެންމެ ދަށުގަ ހުރި މި ދެންނެވި ފަލްކާ ދަށުގަ އެންމެ ހުރި، ދަށުގަ ހުރި ހަނޑު. ހަނޑުލަކީ ހަގީގަތުގަ ފޯވެގެން. މި ކަންތައް މި ބޯޓު ފަހަރު ލީކުވަން ފެއްޓީމަ ހަނޑޫ ބައްސާ ޖައްސާނީ. ޖައްސާގެން ވަގުތީ ގޮތުން. އެއީ އޭތި ފޯވެގެންތާ ވަދެވޭ. އެހެން ނޫންނަމަ އަޅުގަނޑުމެން އެއާއެކީ އަޑިއަށް ވެސް ނޭރާނެ. އެންފަހުން ނުގެނެވުނެއްނު. އިންޑިއާ މީހުން ކަފަޖަހައިގެން ނުގެނެވުނު އޭތި ފެތުރީ. އެހެންވީމަ މި ތިން ގޮތުން ކުރެން ކޮން ގޮތަކަށްތޯ އަޅުގަނޑުމެން މަރުވާނީ އޭރު. އެ ސަލާމަތްވާކަށް ނޫން. ކިހާ އިރަކު އޭގަ ހޭދަކުރަމުން ޖެހިވަޑައިގެންނެވިތޯ އެންމެ ފަހުން ފައިބައިގެންނެވުން ދިމާވީ ކޮން ގޮތަކަށް؟ ދެން އަނެއް ކަމަކީ އިނގޭތޯ. ދެން އަދި މީ މުޅިން އެހެން ވާހަކައެއް. އަޅުގަނޑުމެން މިތަނުން ސަލާމަތްވެގެން އައިސް މާލޭ ކޮންމެސް އެމެރިކަން މެގަޒީނަކުން ދުން އެއްޗެއް ދަންނަވާ. އޭގަ މި އޮންނަނީ The troops in the Indian Navy ship storm the vessel, އެ އިނގިރޭސި ބަހުން, and rescued the hostages. Storm the vessel and rescue. އެކަމް އެހެންނެއް ނޫން ދެން. އަޅުގަނޑުމެން އެއޮއް ހާލުގަ ތިބެގެން ދެން ވާގޮތަކީ އިނގޭތޯ އެގޮތަށް މި ހާނިއްކަވީމަ އެޑްރިނަލިން ކިޔާ އެއްޗެއް ވަރަށް މައްޗަށް ދާނެ. އެހެންވީމަ ތަދު ވަރަށް ނުވާނެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން އެއޮއް ހާނިއްކަ ތިއްބާ ދެން މީގަ ފަލްކާމަތީ ޖަހާ އެ މި ކިޔަނީ އިނގިރޭސި ބަހުން ޑެކްކާގަ ހުރީ މިހިރަ ތާރު ފުންތާތައް. އެއަށް ވަޒަން އެރީމަ ތާރުތައް އޮންނާނެ މުޅިތަން އޭގެ މަތީގަ ކޭއްތެމުން އެގޮތް މިގޮތް ހަދައިގެން ގޮސް އަޅުގަނޑުމެން ޕައިލެޓް ލެޑަރ ކިޔާ އެއްޗެއް އިނގޭތޯ؟ އޭގެ އެއްޗަކުން އެލިގެން ތިރިއަށް ފޭބި. އެ ދެ ވާފަރުގަ އައްސާގެން ދެން ކޯޗެއްގަތޯ އަޅުގަނޑުމެން ތިބީ؟ މިހާރު ބޯޓެއްގަ ވިއްޔާ އޮންނަން ޖެހޭނެ ކޮންމެ ފަރާތެއްގަ ވެސް ލައިފް ރާފްޓެއް. ލައިފް ރާފްޓަކަށް އެރެން ޖެހޭނެ ފަޅުވެރިންގެ ދެބައިކުޅަ އެއްބައި މީހުން. އޭގެ މާނަޔަކީ 26 މީހުން ތިބިންޏާ 13 މީހުންނަށް އެރެން ޖެހޭނެ ކޮންމެ ފަރާތެއްގަ އޮންނަ. ދެން އަނެއްކާ ކޮންމެ ފަރާތެއްގަ އޮންނަން ޖެހޭނެ ލައިފް ބޯޓެއް. ލައިފް ބޯޓަކަށް ވެއްޖެއްޔާ އެރެން ޖެހޭނެ އޭރު ތިބިއްޔާ ތިބި ހުރިހާ ފަޅުވެރިންނަށް. މީ ކާގޯ ބޯޓު ކަންތައް ހުންނަ. ޕެސެންޖަރު އެއްޗިއްސެއް ނޫން. އެހެން ނަމަވެސް ލައިފް ބޯޓްތައް މިހިރީ އެއްކަލަ ޖެހި ބަޑިތަކުން މުޅިން ފޫގޮސް. ލައިފް ރާފްޓް ވެސް އެއީ މީ އޮބާލީމަ ޕަކް ކިޔާ ވެއްޓެން ޖެހޭ. އެވެސް ރަނގަޅަކަށް ހުރިހާ ތަނަކުން ވައެއް ނޭރި. އެހެންވީމަ ކޮންމެއަކަސް ދެން އޭގެ އަޅުގަނޑުމެން އެއްޗެއް. އެ ތިބޭފުޅުން ފައިބައިގަތީ އަމިއްލަފުޅަށްތޯ؟ އަމިއްލަ ޕައިލެޓް ލެޑަރުން. އެހެން ދެން ބޭފުޅުން ދަންނަވައިގެންތޯ ފައިބައިގަތީ؟ ދެން އަޅުގަނޑު ވީގޮތަކީ އަޅުގަނޑު ފައިބަން ޖެހޭނެތާ. މި ގާތްގަނޑަކަށް މި ހިސާބުން ކީކޭ ދަންނަވާނީ، މި ދޫނިދުވާ ހިސާބުގަ މި މަނަވަރުތައް މި. މާލެ ދޫނިދުވާ. މާލޭގެ ބޭރު ކައިރިން ދޫނިދުވާ ހަމައިގަ މި މަނަވަރު. ދެން އެހެންވީމާ، ވިދާޅުވީ މި ތިޔަ ތިބޭ ބޯޓާ އެއާ ދޭތެރޭގަ ގާނީ. ގާނީ. އިނގޭތޯ؟ ދެން އެހެންވީމާ މި އެމީހުން ބުނީ ކަލޭމެން ތީން ފައިބާށޭ. އިނގޭތޯ؟ މިހާރު މިމީހުން ސަރެންޑަރ ކުރިއޭ މި ބުނީ. އިނގޭތޯ؟ އެމީހުން އެއްކަ މި ސަރެންޑަރ ކުރިއޭ ބުނީމަ ދެން އަދި ކިހިނެއްތޯ؟ އެމީހުން މި ބުނަނީ ސަރެންޑަރ ކޮށްފީވިއްޔާ އިންޖީނު ހުއްޓާލާށޭ. ނޫނީ އަނބުރާށޭ 0.00 އަކަށް. 0.00 އަކީ ސީދާ އުތުރަށް. އުތުރަށް. އެހެންނެއް ހެދޭކަށް. އެއީ އިންޖީނު މުޅިން ސަކަރާތްވެފަ. އިންޖީނު ހުއްޓިފަ. އެހެންވީމަ ކިހިނެއްތޯ. ދެން ކަން ދިމާވި ގޮތުން އެ ހުއްޓުނީ. އިނގޭތޯ. ދެން އެމީހުން މި ބުނީ އެހެން ފައިބާށޭ. ދެން އިންޑިއާ ސިފައިން ހަގީގަތުގަ އެރީ އަޅުގަނޑު މިއަށް އެރި ފަހުން އިނގޭތޯ. ލުތުފީއަށް އިންޖީނު އުޑަށް ފުންމާލި. ކަނޑަށް ފުންމާލި. ލުތުފީ ވެސް އޭގެ ހުރިހާ އިރުގަ ވެސް ބޯޓުގަތަ ހުރީ؟ އާދެ، އާދެ. ލުތުފީ ކަނޑަށް ފުންމާލި. ލުތުފީ ލިބުނީ ދެން އެމީހުން ބޯޓުން އެރީ. މި ލުތުފީގެ އެހެންވީމަ ސަދަރް ނާސިރު stormed the ship and rescued the hostages. ސަދަރް ނާސިރު އެމީހުން ކޮބާތޯ؟ ސަދަރް ނާސިރު މަތީ. ހަމަ ބޯޓުގަ. ދެން މި ދެންނެވި ލުތުފީ އެމީހުންނަށް ލިބުނީމަ ދެން އެމީހުން އެރީ. ދެން ހާނިކޮށް ތިބި އެހެން ހޮސްޓެޖުންނާ މިމީހުން ގެނައި އެމީހުންނަށް ވެސް ހޮސްޓެޖް ލިބުނީ. އެ ކަންތައް ވީގޮތް މި ދަންނަވަނީ. ވަރަށް އާދަޔާ ޚިލާފު މަންޒަރެއް އިނގޭތޯ ތި ވިދާޅުވެދެއްވީ. އަޅުގަނޑު ހިތުން މި އާދައިގެ ހަޔާތުގަ މީހަކު ތަސައްވަރުވެސް ކުރަން ނޭނގޭ. އަދި އަމުދުން ތިކަހަލަ ހާލަތެއްގަ ތީ ކޮންމެ ގޮތަކަށްވެސް ތިކަންތައް ހިނގާފާނެ. އެހެންނޫންތޯ؟ މިހާރު ތިބޭފުޅުން އެ ބޯޓުގަ ގެންގޮއްސަ އެންމެ ފަހުން ކޮންމެ ގޮތެއް ވިޔަސް އިންޑިއާ ސިފައިންގެ އަމުރަށް ތިބޭފުޅުން ފައިބަވަޑައިގެން ޖެހުނީވެސް. ދެން އަޅުގަނޑުމެން އިނގޭތޯ މި ދިޔަވާ ލައިފް ރާފްޓެއްގަ ދޮޅުގަޑި ތިބި ފަހުން އެމީހުން ރަބަރ ޑިންގީއެއްގަ އައިސް ކަފަޖަހައިގެން ގެންގޮއްސަ މި ގޯދާވަރީއަށް ގެންދިޔައީ. އެމީހުން އެ މަނަވަރެއް ގެންގޮސް. އެ ހިސާބުން ތިބޭފުޅުން ގެންގޮއްސަ ދެން މާލެއަށްތޯ ގެނައީ؟ ނޫން، ދެން އަޅުގަނޑުމެން މި ހެލިކޮޕްޓަރެއްގަ އަޅުގަނޑުމެން ފުރުވާލީ ޓްރިވެންޑްރަމް. ދެން ޓްރިވެންޑްރަމްގަ މި އަޅުގަނޑުމެން އެ ހޮސްޕިޓަލުގަ ދެން ވަގުތީ ގޮތުން ދޭން ޖެހޭ ފަރުވާ. ދެން ކަންދިމާވި ގޮތުން ވީ ގޮތަކީ މި ތިން ދުވަހުގެ ހާދިސާ ހިނގި ގޮތުން މި އަޅުގަނޑުގެ ހަލާކުވެފަ ހުރި ތަންތަން ސާފުކުރަން އައި ސާޖަން. އޭނަ ކައިރި އަޅުގަނޑު ބުނެފިން އަޅުގަނޑު ހޭނުނައްތާށޭ. އެއީ ހޭނައްތާފަ އަނެއްކާ ވާނެ. އެހެންނަމަވެސް ދެން ބުނީ އެހެން ދެކޭ، އެހެން ސާފެއް ނުކުރެވޭނެ. މި ކަންތައްތަކެއް. ގާކޮޅު އެ ބަޑީގެ އުންޑަ އެތަން މިތަނަށް ގާކޮޅު އަރާ. މި ޝްރެޕްނަލް އެ ބޮޑެތި އެއްޗިހިތައް ހުންނަނީ މިހެން ބުރަބުރާން ދާ އެއްޗިހިތައް. އެހެންވީމަ އެ އެއްޗިހިތައް ހަމަ ޖެހޭނެ ސާފުކުރާން. ދެން ކޮންމެއަކަސް އަޅުގަނޑުމެންނަށް އެތަނުން ދިނީ އެތަނުގަ ތިބެން ޖެހުނު ތިން ރޭ އިނގޭތޯ. އެތަނުގަ މި އަޅުގަނޑުމެންނަށް ދިނީ މި ދަންނަވާ ކަހަލަ ވަގުތީ ގޮތުން ކުރަން ޖެހޭ ކަންތައްތައް. ދެން ބޮޑެތި އޮޕަރޭޝަންތައް ކުރަން އަޅުގަނޑު ޕޫނާއަށް ގެންދިޔަ. ޕޫނާއަށް ގެންދިޔަ. އެއީ އެމީހުންގެ ރީޖަނަލް. ކިހާ ދުވަހަކު ފަރުވާގަ ޕޫނާގަ ހުންނަވަން ޖެހުނީ؟ އަޅުގަނޑު މިކޮޅަށް އަޅުގަނޑު އައީ ޑިސެމްބަރުގެ، މިހާރު އަޅުގަނޑު ގެންދިޔައީ ނޮވެމްބަރު 3، ނޮވެމްބަރު 6ގަ މި ޓްރިވެންޑްރަމަށް. ދެން އަޅުގަނޑަށް އާދެވުނީ ޑިސެމްބަރު 26ގަ. އެހެންވީމަ ދޮޅުމަސް ދުވަސް ގާތްގަނޑަކަށް. އެއީ ވަރަށް ގިނަ ކަންތައްތައް. ދެން އޭގެ ފަހުން ވެސް އަދިވެސް ފަރުވާއަށް ވަޑައިގަންނަވަން ޖެހިވަޑައިގަންނަވާ ކަހަލަ އަނިޔާތަކެއް ލިބިވަޑައިގެންފަ ހުންނާނެ. ދެން ފަހުން އިނގޭތޯ މި އެކަން ނުދަން. މި އެމީހުން އިނގޭތޯ އެ ސާޖަން އަޅުގަނޑު ކައިރި ބުނި އަޅުގަނޑު ޖެހޭނީ ޚާއްޞަ ފައިވާނަކަށޭ ވެސް އަރަން. އެހެންނަމަވެސް އަޅުގަނޑު އަމިއްލައަށް ފާންޕުޅުގެ އިނގިއްޔެއް ވެސް ބުރިކޮށްލަން ޖެހުނު. އެ އިނގިލި ވެސް ދާން ޖެހުނު. ދެން އަނެއްކާ މި ކަށިތަކަށް ހުރި ބޮޑެތި ދަގަނޑު އެއްޗިހިތަކެއް މި ކަށިތައް ޖެހުނީ އަމުނަށް. ދެން އެ އެއްޗިހިތައް ނެގީ މާލެ އެ ދަގަނޑުތައް. މިހާރު ތި ތަޖުރިބާ އިނގޭތޯ ދެން ފަހުން ކުރައްވާފަ ރާއްޖެ ވަޑައިގެން ބޭސް ފަރުވާއަށް ފަހުގަ ވަޒީފާއަށް އަނެއްކާވެސް ނުކުމެވަޑައިގަންނަވަން ޖެހިވަޑައިގަތީ. އާދެ، އަޅުގަނޑު ހަމަ ދިޔައީ މި އޭރު ކްރަޗަސް. ހިންގަވަން ބޭނުންވާ އެހީ ހޯއްދަވައިގެން އެގޮތުގަ. މި އެގޮތަށް އަޅުގަނޑު މި ސިޑިން ވެސް. އެހެންވީމަ މި އޭރު ކޮން ވަޒީފާއެއްތޯ ދެން އަދާކުރަމުން؟ ދެން އަޅުގަނޑު އައިތަނުން އަޅުގަނޑު ދެން ދެއްވި މިނިސްޓަރ އޮފް ޓޫރިޒަމް. އަނެއްކާވެސް ޓޫރިޒަމް. އެ ކުރިން ހުރި ޑިޕާޓްމަންޓް އޮފް ޓޫރިޒަމް. މިނިސްޓަރ އޮފް ޓޫރިޒަމަކަށް. އެހެންވީމަ، މި ޓޫރިޒަމް މިނިސްޓްރީ ހަވާލުވެވަޑައިގެންނެވިއިރުގަ މިއޮތް ފެންނަނީ މި ތަޖުރިބާ ވެސް ކުރައްވާ ނިމިފަ. 3 ނޮވެމްބަރުގެ ތަޖުރިބާ ވެސް ކުރައްވާ. އަޅުގަނޑުމެން ދިވެހީންނަށް ތިޔަ ތަޖުރިބާއަށް ފަހުގަ ފިލާވަޅެއް ގޮތުގަ ވިދާޅުވަން ހިތްޕުޅަށް ވަންނަނީ ކޮން ކަހަލަ ވާހަކައެއް؟ ތިޔަ ކަންތަކަށް ފަހުގަ ވިސްނާލެއްވީމަ ފަހުން މި ކަންތައް ހިނގާދިޔަ ގޮތާ، މި ކަންތައްތަކުގެ ހަގީގަތުގަ ހިނގާފަ ހުރި ކަންތައްތަކާ އެއްޗެހި އެނގިވަޑައިގަތީމަ، ދެން މިއަދު އުމުރުފުޅުން ތި ހިސާބަށް ދިޔާމަ އަޅުގަނޑުމެން ވަރަށް އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންގެ ބާރު ގަދަ މީހުން. ބާރޭ މި ދެންނެވީ ބާރުވެރި މަގާމުގަ ތިބޭ ބަޔަކު. މި ގައުމެއް ގޮތަށް ބަލާއިރު ތިބޭނެ ބާރުގަދަ. އެކަހަލަ ބޭފުޅުން ވިސްނާން ޖެހޭނެ މިކަހަލަ ހާދިސާއެއް ތަކުރާރު ވިޔަ. އެއީ އެންމެ މުހިންމު ކަމެއް. އެއީ އެދުވަހު މަރުވީ، އޭގެ ސަބަބުން މަރުވި އެތައް ބަޔަކު އެބަ ތިއްބެ މާލޭ. މާލޭގަ ވެސް މަރުވި. އެހެންވީމަ، އެކަހަލަ ހާދިސާއެއް އެއްވެސް ކަހަލަ ގޮތަކުން ވިޔަ ނުދޭން. އެއީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. އެއީ އަޅުގަނޑު ދެންނެވޭނެ. މިހާރު އެކަންތަކުގަ މި ދިވެހީންގެ ބަޔަކު ވެސް ބައިވެރި ކަމަށް މި ދިވެހިންގެ ބައެއް ނޫންތޯ މި މީހުން ގެނައީ؟ ގެނައީ. އެހެންވީމަ އެ ހިސާބުން އެދިޔައީ ވެސް ސަރުކާރުގެ ވެރީންގެ ގޮތުގަ ތިއްބަވާ ބޭފުޅުން ދުރާލާ ވިސްނަވަން ޖެހޭ ކަންތައްތަކެއް ހުންނާތީވެ. އެ ބޭފުޅުން. އެކަންތައްތަކަށް ވިސްނަވަން މުސްތަޤްބަލުގަ ވެސް އެ ކޮންމެހެން ވިސްނަވަން ދެއްވަން ޖެހޭނެ ކަންތައް. އެހެން. ދެން މިއަދު މި ތިޔަ ތަޖުރިބާ ކުރައްވާފަ، އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ވަށައިގެން، އަޅުގަނޑުމެންނަށްވުރެ ޒުވާން ޖީލުން ކަންތައްތައް ދެކި، އެމީހުން ތަޖުރިބާ ކޮށްފަ، އެމީހުންގެ ދިރިއުޅުން ބިނާކުރަމުން ދާއިރުގަ، އެމީހުންނަށް ނަސޭހަތުގެ ގޮތުން ވިދާޅުވަން ގަސްތު ކުރައްވަނީ ކޮންކަހަލަ ވާހަކަފުޅެއް؟ އަޅުގަނޑު ފުރަތަމަ ވާހަކަ ދަންނަވަން ބޭނުންވަނީ އަޅުގަނޑަކީ މީހުން ނަސޭހަތް ދޭ މީހެއް ނޫނޭ. ދެން އަޅުގަނޑަށް ދެންނެވޭނެ، އަޅުގަނޑު މި އަޅުގަނޑު ތަޖުރިބާ ދެންނެވޭނެ ވާހަކައަކީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ އަޅުގަނޑުމެންގެ އަމިއްލަ ވަންތަކަން. ވާހަކައަކީ އަޅުގަނޑުމެންނަކީ ކިތަންމެ ކުޑަވިޔަސް ހަމަ އަމިއްލަ ވެރިކަމެއް ކުރާ ބައެއް. އެހެންވީމަ މި އަމިއްލަ ވެރިކަމެއް ހިންގުވަން ދަތިވާ ކަހަލަ އެއްވެސް ކަހަލަ ކަމެއް ނުކުރުން. އެކަހަލަ ވިސްނުމެއް ވެސް ނުގެންގުޅުން. އެކަހަލަ ވިސްނުމެއް ވެސް ނުގެން. އެއީ މިދެން މި ހިނގި ހާދިސާއަކީ ވަރަށް ނުރައްކާތެރި ހާދިސާ. ދެން ބޭރު ގައުމެއްގެ އޮތް، މި އަނެއްކާ އަޅުގަނޑުމެން ސަލާމަތްކުރަން އައީ ވެސް އެހެން ގައުމަކުން. އެހެން ގައުމު. އެހެންވީމަ އަޅުގަނޑުމެން އެބަޖެހޭ އެމީހުންނަށް ޝުކުރުވެރިވާން ވެސް. އެވެސް ވައްތަރެއްގެ ދަރުމައެއް. އެހެން އެކަހަލަ ކަންތައްތައް ނުވާ ގޮތަށޭ އަޅުގަނޑުމެންގެ މިދެންނެވި ބާރުގަދަ މީހުންގެ ވިސްނުމާ އަޅުގަނޑުމެންގެ ޅަކުދިންގެ ވިސްނުން ވެސް ހުންނަން ޖެހޭނީ އެކަހަލަ ކަންތައްތައް ނުވާނެ ގޮތަކަށް ދިރިއުޅެވޭތޯ ބެލުމަށޭ. އަޅުގަނޑު މި ތިޔަ ވިދާޅުވި ވާހަކަތަކަށް ވަރަށް ބޮޑަށް ތަރުހީބު ދެމުން، އަނެއްކޮޅުން ނިންމަވާލައްވަން ތިކަހަލަ އަގުހުރި ވާހަކަކޮޅެއް ހިއްސާ ކުރެއްވީތީވެ ވެސް އެކަމަށް ވެސް ޝުކުރުވެރިވަން. އަދި އަޅުގަނޑުމެން ދެބެން ވެގެން އެކަކު އަނެކަކަށް ސުވާލުކޮށްގެން މި ވާހަކަތަކެއް ދައްކަނީ. މި އަޅުގަނޑުމެން ދައްކާ ވާހަކަ ދެބެންގެ ހައިސިއްޔަތަކުން ނޫން މި ވާހަކަ. މީ ހަމަ ތަޖުރިބާއެއް ކުރައްވާފަ. އަޅުގަނޑު ކުރިއްސުރެ ވެސް ދެންނެވިން ރާއްޖޭގަ ރައްޔިތުންގެ ވަރަށް އިސް ވެރިއެއް ގޮތުގަ ވެސް އުޅުއްވި، އަނެއްކާ ދައުލަތުގެ ވެސް ތަފާތު މަގާމުތައް ފުރައްވާ، ތަޖުރިބާތަކެއް ކުރައްވާ ހުންނެވި ބޭފުޅަކު އަޅުގަނޑާ ބައްދަލު ކުރައްވާ، އަޅުގަނޑުމެންގެ މި ވާހަކަ އައްސަވާ ބޭފުޅުންނަށް ތި ކިޔާދެއްވި ތަޖުރިބާތައް ކަމަށްޓަކާ އަޅުގަނޑު ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު މި ހިސާބުން ވަކިވެލާނަން އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ މި ވަގުތު ދެއްވި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތިބޭފުޅުން އައްސަވާ އަދި ބެއްލެވީތީވެ.